السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين. އަލް އަސްރުގެ ޕޮޑްކާސްޓް ނަމްބަރ 10 އަށް މަރުޙަބާ. އަޅުގަނޑުމެން މި ޕޮޑްކާސްޓްގަ ވާހަކަ ދައްކާލަން ހަމަޖެހިފަ މިއޮތީ ލިވް އެންޑް ލެޓް ލިވް. އަޅުގަނޑާއެކު ސްޓޫޑިއޯގަ މި މައުޟޫއަށް އިންސާފް ކޮށްލަދެއްވަން ވަޑައި މިއިންނެވީ އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީ. އައްސަލާމު ޢަލައިކުމް ޝައިޚް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކިހިނެއްތޯ ޙާލު އަޙްވާލު؟ ރަނގަޅު އަލްޙަމްދުލިއްލާހް. ނިޝާމާ އަނެއްކާވެސް މި ޕޮޑްކާސްޓުން ބައްދަލުވީމަ ހަމަ ވަރަށް ބޮޑަށް އުފާކުރަން. މަރުޙަބާ. ޝައިޚް، މީ އަނެއް އަޅުގަނޑުމެން ތެރޭގަ މިހާރަކަށް އައިސް ސޯޝަލް މީޑިއާގެ ހާއްސަކޮށް ޓްވިޓަރ، މި އަނެއް ވައިބަރ މި ގްރޫޕްތަކުގަ ވަރަށް ގިނައިން މި އެބަ ދެކޭ ވާހަކައެއް މި ލިވް އެންޑް ލެޓް ލިވް. އެމީހުންނަށް އުޅޭނެ ގޮތަކަށް އުޅެން ދޫކޮށްލަހަރޭ، ތިމަންނަގެ ކަންތައްތަކާ ނުބެހޭރޭ، ކަލޭމެން ކަލޭމެން ކަންތަކާ އުޅޭހަރޭ، އަހަރުމެން އަހަރުމެން ކަންތަކާ އުޅޭހަރޭ. އެގޮތަށް ވަރަށް ނުރައްކާ ފިކުރެއް އެހެންނޫންތޯ މި. އަޅުގަނޑުމެންގެ ތެރޭގަ ލިވް އެންޑް ލެޓް ލިވް މީ ދެން އަނެއްހެން ބުނާނަމަ މައިގަނޑު ގޮތެއްގަ މި އެ ބަސް ރަނގަޅު. އެކަމަކު ސުވާލަކީ، live and let live according to who؟ އެހެންނޫންތޯ އަޅުގަނޑު ސުވާލު؟ ނިޝާމް، މި އަނެއް މި މައުޟޫ ލިބުނީމަ އަޅުގަނޑު ހަމަ ސިމްޕަލް ގޫގުލް ސާޗެއް ހަމަ ހަދާލީ މި ލިވް އެންޑް ލެޓް ލިވްގެ މާނަ ބަލާލަން ވެގެން. ދިރިއުޅޭށޭ އަދި އެހެން މީހުން ދިރިއުޅުނަ ދޭށޭ. ބަލާލިއިރު ހަމަ ސިމްޕަލް ޑެފިނިޝަންއަކަށް އަޅުގަނޑަށް މި ފެންނަނީ، A person should live as he or she chooses and let others do the same. އެމީހަކު އަމިއްލައަށް އިޚްތިޔާރު ކުރާ ގޮތަކަށް، ނުވަތަ އެމީހަކު އަމިއްލައަށް އުޅެން ބޭނުން ގޮތަކަށް އުޅެން ކޮންމެ މީހަކަށް ފުރުސަތު އޮންނަން ވާނެ. އަދި އެހެން މީހުން ވެސް އެމީހުން ބޭނުން ގޮތަކަށް އުޅެން ފުރުސަތު ދޭން ވާނެ. މި އަސްލު މީގެ ބޭރުފުށަށް ވިސްނާލާއިރުގަ ވަރަށް ޒަމާނީ ތަރައްގީ ޒުވާނުންނާ ވަރަށް ގުޅޭ ވާހަކައެއް. It's my life and ހަމަ އަމިއްލަ ދިރިއުޅުން އަމިއްލަ ބޭނުން ގޮތަކަށް އުޅުމުގެ މާނައިގަ މިނިވަންކަން، އެ މީހަކަށް އަމިއްލަ ޗޮއިސް، ފްރީޑަމް ވަރަށް ރަނގަޅު ބަސްތަކެއް ބަސްތަކަކާ އެބަ ގުޅޭ މީތި. އެކަމަކު ތި ފާހަގަކުރާ ފަދައިން މި ކޮބާ ހެއްޔޭ މީގެ ހައްދަކީ ނުވަތަ ކޮބާހޭ މީ ކާކު ބުނާ ގޮތަކަށް ހޭ އުޅެންވީ؟ މި މައުޟޫގަ އަޅުގަނޑު ދީނީ ގޮތުން ވިސްނާލާއިރު އަޅުގަނޑުމެންނަކީ މުސްލިމުން އިނގޭތޯ. އަޅުގަނޑުމެންނަކީ އިސްލާމް ދީނުގެ އަހުލުވެރިން. ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރަނީ، إن الدين عند الله الإسلام. ﷲގެ ޙަޟްރަތުގަ ދީނަކީ އިސްލާމް ދީނެއް. ދެން އެ ދީނަކީ އެ އިލާހު ރުއްސަވާ ގޮތަށް އިންސާނުން އުޅުމަށް އެ އިލާހު އެންގެވި ދީން. އެހެން ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، ومن يبتغ غير الإسلام دينا فلن يقبل منه. އިސްލާމް ދީން ނޫން ދީނެއް އެދޭ މީހެއްގެ ކިބައިން ﷲ ތަޢާލާ އެކަން ޤަބޫލު ނުކުރައްވާނެ. އަޅުގަނޑުމެން މުސްލިމުންނަށް ވީ ހިނދު އަޅުގަނޑުމެން މިނިވަންކަމުގެ ވާހަކަ ދެއްކިޔަސް އަދި އެނޫން ވާހަކައެއް ދެއްކިޔަސް އަޅުގަނޑުމެން ދިރިއުޅޭނެ ގޮތެއް ނިޒާމެއް މިވަނީ އިނގޭތޯ؟ ވޭ އޮފް ލައިފް މިވަނީ ﷲ ތަޢާލާ ކަނޑައަޅުވާ ދެއްވާފައި. އަޅުގަނޑުމެން އުޅޭނެ ގޮތެއް ނޭނގިގެން، ގޮތެއް ފޮތެއް ނެތިގެން، ހިތުހުރިހާ ގޮތަކަށް އުޅެން ދުލެއް ނުކުރައްވަ އިލާހު. އެހެން ވަރަށް ސާފު އަސްލު. މުސްލިމަކަށް އޭނަގެ ދިރިއުޅުމުގެ މަޤްޞަދުތައް ހަމަ ވަރަށް ސާފުވާނެ. ބޭނުންހާ ގޮތަކަށް ދުނިޔޭގަ އުޅޭކަށް ދުލެއް ވާހަކައަކީ އެހެން ދޫކޮށްފަކާ ނޫނޭ މުސްލިމެއް އޮތީ. އެހެންނޫންތޯ؟ މި އަސްލު މި ލިވް އެންޑް ލެޓް ލިވްގެ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑު ހިސްޓްރީއަށް ކުޑަކޮށް ބަލާލައިފިޔާމުން ހަމަ ވަރަށް، ވަރަށް މި އަނެއް ބުނާނަމަ ހަމަ ބޮޑު ހިނގާދިޔަ އިވެންޓެއްގެ، ހިސްޓޮރިކަލް އިވެންޓެއްގެ ހަމަ ރިއެކްޝަނެއް މި، ރިއެކްޝަނެއް ގޮތުން ނިކުތް މި ގޮވާލުމެއް، މި ލިބަރަލިޒަމްގެ ހަމަ އަސް ގޮވާލުމެއް މި. އަސްލު މިކަން ހިނގާފަ މި އޮންނަނީ، ހިސްޓޮރިކަލީ ބަލާލައިފިޔާ، 16th ސެންޗަރީ ހިސާބުގަ ޗާޗް ނުވަތަ ކްރިސްޓިއަން ދީނުގެ ފާދިރީން ޗާޗް ތެރޭގަ ހިންގި ޖަރީމާތަކުގެ ހަމަ ރިއެކްޝަނެއް މި އިނގޭތޯ. އެގޮތުން މި އެމީހުން ޗާޗްގެ ކަލާނގެ ނަމުގަ ޓެކްސް ނެގުމާ، ކަލާނގެ މި އަނެއް އައްޔަން ކުރެވިފައިވާ މީހެއް ކަން އެ ކިންގަކީ، އެމީހުންގެ ރަސްގެފާނަކީ. އެހެންވެ ރަސްގެފާނަށް އަތުގަކަން މީހަކު ދިރިހުރުމާ، މީހަކު މަރުވުމާ، އެ ހުރިހާ ބާރެއް އޭނަ ދީފަ އޮތީ. ޗާޗްގެ ނަމުގަ ހަމަ ދީނުގެ ނަމުގަ އަންހެން ކުދިން ރޭޕް ކުރުމާ، ޗާޗް ނަމުގަ ހަނގުރާމަތައް ކުރުމާ، އަދި ކްރިސްޓިއަން ދީނުގެ އެކި ފިރުގާ ނުވަތަ އެކި ސެކްޓްސްތަކުގެ ދޭތެރޭ ހިނގި ހަނގުރާމަތަކާ، މީ ވަރަށް ދިގުދެމިގެން ދިޔަ ހަމަ 200 300 އަހަރުގެ ހަމަ ހަނގުރާމަތަކެއްގެ ވާހަކަ މި ދެކެވެނީ. އެ އޭޖަށް މި އަނެއް މި ކިޔަނީ ޑާކް އޭޖޭ މި ކިޔަނީ. އެހެންވީމަ، އޭރު މި ހިނގާދިޔަ ކަންތައްތަކުގެ ތެރެއިން މި 16th ސެންޗަރީ ހިސާބުގަ އުފެދުނު މުފައްކިރުންތަކެއް، ފަލްސަފާވެރިންތަކެއް، އެމީހުންގެ ވިސްނުން އޭރު ކިޔަމުން އައީ ދީނުގެ ނަމުގަ މި ހިނގާ ކަންތައްތަކާ، ހަނގުރާމަތަކާ، މި ހުރިހާ ކަމަކީ، މި ހުރިހާ ކަމެއްގެ ސަބަބުން އެތައް ބައެއްގެ ފުރާނަ ގޮއްސިއޭ. ހިނގަހަރޭ އަހަރުމެންގެ ތެރޭގަ މި ޚިލާފްތައް މާ ގިނައޭ. މި ޚިލާފްތައް ދޫކޮށްލަން ހިނގަހަރޭ އަމިއްލަ ކަމެއް، އަމިއްލަ ނިޒާމެއް ޑިޒައިން ކުރަން. އެގޮތަށް މި ހޫގޯ ގްރޯޓިއަސް ކިޔާ މީހަކު ފުރަތަމަ މި ވާހަކަ ދެއްކި އޭނަ މަޝްހޫރުވެގެން މިދިޔަ. އޭނަކީ ދެން ހަމަ އޭރުގެ ފަލްސަފާވެރި. އެއަށްފަހު މި އައިޑިއާ ޑިވެލޮޕް ކުރި ތޯމަސް ހޮބްސް ކިޔާ މީހެއް. ދެން އެއަށްފަހު، އޭނައަށްފަހު މިކަމުގެ އެންމެ ނިމުން މައިގަނޑު ގޮތެއްގަ މިހާރު އަޅުގަނޑު މި ކިޔާ މޮޑަން ލިބަރަލް ފަލްސަފާގެ ބައްޕަ ނުވަތަ ތިއޮލޮޖީ އެމީހުންގެ މި ތިންކިންގެ ބައްޕަ ކިޔާ ޖޯން ލޮކް. އެ ޖޯން ލޮކް މީތި އެންމެ ފަހުން ނިންމި. އޭނަ ސިސްޓަމްތަކެއް ކަނޑައަޅާ، ގަވަމަންޓެއް، ޓޫ ޓްރީޓީސް އޮފް ގަވަރނަންސް މި އާޓިކަލްސްތައް ލިޔެ، ފޮތެއް ލިޔެ، އެ ޑިޒައިން ކުރީ. އެހެންވެ، އޭނަގެ މި މީހުންގެ އަގީދާއަކީ އެމީހަކު އުޅޭނެ ގޮތަށް އުޅެހެރޭ، މާނައަކީ، even though he is a Christian، އެކަމަކުވެސް ވާހަކައަކީ އެ ދީނެއް އެބައޮތޭ، އެކަމަކު އުޅޭނެ ނިޒާމެއް ނެތޭ ކަނޑައަޅާފަކަ. އެއީ، ކަލާނގެ އިންސާނާ އުފައްދަވާފަ ދޫކޮށްފަ އޭނަ އަމިއްލައަށް އޭނަގެ، އޭނަ ނެގީ ހަމަ ކްރިސްޓިއަން ދީނުން އެއްޗެއް. އޭނަ ބުނީ އިންސާނާ މިހާރު ހަމަ އިސްލާމް ދީނުގަސް ބައެއް މީހުން އެއްކަ ދީނުން ނުބައި މާނަތަކުގެ އެއްޗެއް، އިންސާނާ އުފެއްދެވީ ގޯޑެއް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިމޭޖުގައި، މި ﷲގެ، ގޯޑްގެ އިމޭޖުގައި. އެހެންވީމަ މާނައަކީ އޭނަގެ އެބަ ކެޕޭސިޓީއެއް އެބައޮތޭ އަމިއްލައަށް ނިޒާމެއް ގާއިމް ކުރުމުގެ. އެއީ އަސްލު މީގެ ހިސްޓްރީއަކީ މައިގަނޑު ގޮތެއްގަ. ނިޝާމް، މީގަ ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ތީ، އަނެއް ނިޝާމް ދެންމެ ތި ބުނި ފަދައިން އަނެއް މިޑީވަލް ޔޫރަޕްގަ، އިނގޭތޯ، ޑާކް އޭޖަސްގަ، ޔޫރަޕުގެ އަނދިރި ތާރީހު ގޮތުގަ މި މަޝްހޫރުވެފަ މި ތާރީހުގަ އެއީ ހަމަ މި އަންނަނީ އަސްލު މި ބަލަމާ ހިނގާ ޔޫރަޕް ތެރޭގަ އޮތް މައިގަނޑު ދެ ދީނަކީ ކްރިސްޓިއަނިޓީއާ ޖުޑައިޒަމް، އިނގޭތޯ، އިސްލާމް ދީން ނަގާފަ ދެން. އެހެންވީމަ، ކްރިސްޓިއަނިޓީގެ އަސްލަކީ އެމީހުން ބުނާ ގޮތުގަ އެމީހުން ތަބާނީ ޢީސާ ޢަލައިހިއްސަލާމް، ޖީސަސް ކްރައިސްޓް. އެކަމް ޢީސާ ޢަލައިހިއްސަލާމާ ފަހުގަ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ދެމެދުގަ 500 އަހަރު ހިނގާދިޔަ. އިނގޭތޯ މިއަދު ވެސް ކްރިސްޓިއަން ތިއޮލޮޖިއަނުން ބުނާ ގޮތުގަ ބައިބަލްގެ އަސްލު ކޮޕީއެއް އެމީހުން އަތުކު ނެތް. އިނގޭތޯ ޢީސާ ޢަލައިހިއްސަލާމަށް ފަހުގަ ތިން ޖެނެރޭޝަން، ގާތްގަނޑަކަށް 300 އިޔާސް ވީއިރުގަ އެމީހުންގެ އަތުން އިންޖީލުގެ އަސްލު ގެއްލިއްޖެ. އެހެންވީމަ، މިއަދު ދުނިޔޭގަ އެހެރަ މި ނިއު ޓެސްޓަމަންޓްތަކުގެ އަސްލަކީ އެއީ ބައިބަލްގެ ކޮޕީއެއްގެ ކޮޕީއެއްގެ ކޮޕީއެއްކަމަށް މި ކްރިސްޓިއަން ފާދިރީން އިއްތިފާގުވާ މައްސަލައެއް. މި ދިމާވާ ކަމަކީ، އެމީހުން ބޭނުން ގޮތަކަށް އެއްޗެހި ބަދަލުކޮށް، އޭގަ ހުރި ހުކުމްތައް އަނބުރާ، އެމީހުން އިލާހުގެ ނަމުގަ ދެންމެ ތި ފާހަގަކުރި ފަދައިން ޓެކްސް ނަގާ، ފާހިޝް އަމަލުތައް ހިންގާ، މި ހުރިހާ ކަމެއް ކުރަމުން ދިޔަ އަދި އޭގެ އިތުރުން ދީނުގެ އަގީދާ ވެސް އެމީހުން ބަދަލުކޮށްފި ޓްރިނިޓީއަށް. އެއީ ތިންކައުވަންތަ އިލާހެކޭ. ޢީސާގެފާނަކީ އެމީހުންގެ އިލާހެއް. އަދި އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަރިކަލެއް. އެމީހުން ގޮސް ދެކޮޅު ނުޖެހޭ އެތައް ބައިވަރު ކަމެއް. އެ ދީނާމެދު ސުވާލު ނުކުރަން އެމީހުން ބުނޭ އެބަ. ދެން މިކަންކަން ސަލާމަތް ބުއްދިއާ ފުށުއަރާ ހިސާބުން ދީން ބޮލާލާ ޖަހާ ދެންމެ ތި ފާހަގަކުރި ފަދައިން ބަޔަކު ނުކުމެ މޮޑަން ސިސްޓަމެއް އެމީހުން ގެންނަން މަސައްކަތް ކުރި. މިއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ނުކުތާއަކީ، އެމީހުންގެ އަތުގަ އެމީހުންގެ ދީނުގެ އަސްލުތައް، ދީނުގެ މެނުސްކްރިޕްޓްތައް، އެމީހުންގެ އިލާހީ ފޮތް، އެމީހުން އެކަމަށް ދައުވާ ކުރާ ފޮތް އަސްލު ނެތްކަމަށް އެމީހުންގެ ދީނީ ޢިލްމުވެރިން، އެމީހުންގެ ދީނީ ޢުލަމާއިން އެބަ ބުނޭ. އިނގޭތޯ؟ މި މުސްލިމް ޢިލްމުވެރިން ކުރާ ދާނެ އެމީހުންގެ އަމިއްލަ މީހުން. އެކަމަކު، މިއަދުވެސް މުސްލިމުންގެ އަތުގަ އޮތް ކީރިތި ޤުރުއާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ބަހުން، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބާވާލެވުނު ގޮތަށް އޮތް ފޮތެއް. އިނގޭތޯ؟ އަޅުގަނޑުމެން ނަމާދުގަޔާ އަދި އަޅުކަމުގަ ޤުރުއާން ކިޔަވާ މިހަދަނީ ހަމަ ޤުރުއާންގެ އަސްލު ލަފްޒުތަކުން އެ ހަމަ ބާވާލެވުނު ޤުރުއާން. އިނގޭތޯ؟ އޭގެ މާނަ ނުވަތަ އެހެން މީހަކު މާނަކޮށްދީގެނެއް ނޫން. އެހެންވީމަ، އެހެން ދީންތަކުގަ މިއާ ބަދަލުތައް، އެމީހުން އެ މާނަ ބަދަލުކޮށް، އޭގެ ޙުކުމްތައް ބަދަލުކޮށް، ކަންކަން ކުރި ގޮތަށް، އިސްލާމް ދީން ރީޑިފައިން ކުރަން، ދީނުގެ ޙުކުމްތައް ބަދަލު ކުރަން، ދީން މޮޑަން ކުރަން އެމީހުން ވަރަށް ބޮޑަށް ޗެލެންޖް ކުރޭ. އަޅުގަނޑު މިތާ ފާހަގަކޮށްލިން ދެންމެ ނިޝާމް ވާހަކަ ދެއްކިއިރުވެސް، ހަނގުރާމަތަކާ ފިތުނަތަކުގެ އަސްލަކީ ދީނޭ ބުނެ އެމީހުން ދީން ދޫކޮށްލަން ބޭނުންވަނީ. ބޭނުންވާއިރުގަ އެމީހުންގެ ދީނުގެ އަސްލަށް އެކަންކަން ވެދާނެ. އެމީހުން ދީނަކީ ބޮޑު ފިތުނައަކަށް އެމީހުން ހަދާފި. އިނގޭތޯ؟ ބަލަމާ ހިނގާ، މިއަދު ތިބޭނެ ފާދިރިންގެ ތެރޭގަ އެއްޖިންސުން ކައިވެނި ކުރާ މީހުން، އެއްޖިންސުން ގުޅުން ހިންގާ މީހުން. އެމީހުން އެކަން ހުއްދަކޮށްގެން އިލާހުގެ ނަމުގަ. މި އަނެއްކާ މި މިޑީވަލް ޔޫރަޕް ނުވަތަ ޔޫރަޕްގެ އަނދިރި ތާރީޚުގަ ހިނގާފަ ހުރި ކަންކަން މީހުން ކަންކަން ބަދަލު ކުރަމުން، އެކި ކަންކަން ގާނޫނުތަކާ އެއްކޮށް ގެންނަމުން އައިސް، އެމެރިކާ ފަދަ ގައުމުތަކުގަ އެއްޖިންސުގަ ގުޅުން ހިންގާ މީހުންނަށް ކައިވެނި ކުރުމުގެ ގާނޫނީ ހައްގު ލިބުނީސް، ގާތްގަނޑަކަށް ވޭތުވެދިޔަ 10 ވަރަކަށް އަހަރު ތެރޭގަ. އަޅުގަނޑު ހަނދާން 2013، 14 ހިސާބުގަ އެމީހުން ސުޕްރީމް ކޯޓުގަ ކުރި މި މަސައްކަތުން އެމީހުންނަށް ކާމިޔާބު ވި. އެހެންވީމަ އެމީހުންގެ ދީނުގެ ނަމުގަ އެމީހުން ހިންގާ ކަންތައްތަކަކީ މަކަރާ ދޮގާ އެމީހުން އަމިއްލަ ގެނެސް ހުރި ކަންތައްތަކެއްކަން އެބަ އެނގޭ މި ފަހުގެ ތާރީޚަކަށް ބަލާލިޔަސް. ދެން އަނެއް ޝޭހު ދެންމެ ތި ވިދާޅުވި މި ރީޑިފައިން ކުރުމުގެ ވާހަކަ ދައްކާއިރު މި އަސްލު އަނެއް އެމީހުންގެ ތެރޭސް މި އުފެދުނު މި ނަޞާރާ ދީނުގެ ފާދިރީންނާ ޗާޗުގެ މި ކްރިސްޓިއަން ދީނުގެ ޗާޗު ތެރޭ ހިނގާގެން މި އަނެއް އަނިޔާވެރިކަމުގެ ތެރޭގަ އެމީހުން ރީޑިފައިން ކުރަމުން ދިޔައީ އަނެއް ހުރިހާ ކަމެއް. އެގޮތުން 16 ވަނަ ގަރުނުގަ ސްޓްރަކްޗަރަލިޒަމް މި ކިޔާ މި ފަލްސަފާ އުފެދިގެން މިއައީ. ސްޓްރަކްޗަރަލިޒަމްގެ އަނެއް މި ވާގޮތަކީ އަނެއް ހުރިހާ އިލާހީ އެއްވެސް ބަހެއް ނެތް ދޫކޮށްލި. މާނަޔަކީ އެއްވެސް ކަމެއް މަތިން ބާވާލެއްވި އެއްވެސް ކަމެއް ގަބޫލެއް ނުކުރާނެ ނެތޭ. އެހެންވީމަ އެ ދުއްވާ. ދެން ހުރިހާ ކަމެއް މި ފެށެނީ އިންސާނާގެ ހިސާބުން. އިންސާނާއޭ ވާހަކަޔަކީ އެ ޑިފައިން ކުރާނީ ކަންކަން. އިންސާނާއޭ ޑިފައިން ކުރާނީ އޭނަގެ އެދުންތައް. އިންސާނާއޭ ޑިފައިން ކުރާނީ އޭނަޔަކީ ކާކުކަން ވެސް. އެހެންވީމަ، އެހިސާބަށް ކަންތައްތައް ދިޔާމަ ދެން ޝޭހު އަނެއް މީގަ ސަޕްރައިޒް ވާކަށް ނުޖެހޭނެ. އިންސާނާއަށް ކަންތައްތައް ދޫކޮށްލީމަ އަޅުގަނޑުމެންގެ ތެރޭގަ ޒަމާންވީ އެންމެ ސިމްޕަލް ކަންތައްތައް. އަޅުގަނޑުމެން ކާފަ ކާރި މިސާލަކަށް އަހާލިޔަސް އެނގޭނެ. މީ ކިތައް ޖިންސު ނުވަތަ ކިތައް ޖެންޑާހޭ އުޅެނީ. ވަރަށް ސިމްޕަލް ސުވާލެއް. އަންހެނަކާ ފިރިހެނަކާ ބުނާނެ. އެކަމަކު މިއަދު އަޅުގަނޑުމެން މޮޑަރން ވެގެން ގޮސް، ކިޔަވައިގެން ގޮސް، ސައިންޓިފިކް ވެގެން ގޮސް އަހާ މިހާރު ކިތައް ޖިންސުތޯ ނުވަތަ އެބަ. މިހާރު އެ ޑިފައިން ކުރެވޭނެ އެއްޗެއް ނޫން. 33 އެބަ ބުނޭ، 52 އެބަ ބުނޭ. އެކި މީހުން އެކި ގޮތްގޮތަށް މި ޑިފައިން ކުރަމުން މި އަންނަނީ. އެހެންވެ، މީ އަނެއް މިކަހަލަ ފިލޯސޮފީއެއް ނުވަތަ މިކަހަލަ ކަންތައްތަކެއްގެ އަސްލު މި އަންނަނީ އިންސާނާގެ ހިސާބުންނޭ ހުރިހާ ކަމެއް ފެށޭނީ. ހުރިހާ ބާރެއް ފެށެނީ އިންސާނާގެ ކިބައިން. އަޅުގަނޑުމެންގެ ގާނޫނު އަސާސީ ބަލަސް މީގެ ކުޑަކުޑަ އެލިމަންޓްސްތަކެއް އެބައުޅޭ ވަދެގެން މިކަމުގަ. އިންނާނެ ގާނޫނު އަސާސީގެ ހުރިހާ ބާރެއް ފެށިގެން އަންނަނީ ރައްޔިތުންގެ ކިބައިން. އެ ސްޓޭޓްމަންޓަކީ ހަގީގަތުގަ އަޅުގަނޑުމެން މުސްލިމަކަށް އަޅުގަނޑު ހުރިހާ ބާރެއް ކިހިނެއްތޯ ފެށީމަ ވާގޮތް މި ފެނިގެން މިދަނީ. އެހެންނޫންތޯ ޝޭހު؟ އާދެ، މީގަ ހަމަ މި ޑިމޮކްރަސީގެ މާނަޔަކީ ސޭތަ ރޫލް އޮފް ޕީޕަލް ނުވަތަ މީހުން ބޭނުންވާ ގޮތަށް އެމީހުންގެ ކަންކަމަށް އެމީހުންގެ ގާނޫނުތައް ހެދުން. އެކަމަކު، އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނާ އެއާ ހަމަ ދިމާ އިދިކޮޅު އިނގޭތޯ. އެއީ، ހުރިހާ ބާރެއް ﷲ ތަޢާލާ އިންސާނުންނަށް ދެއްވި ބާރެއް އިންސާނުންގެ އަތުގަ އޮތީ. ބާރުތަކަކީ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަވާ ކަމެއް. އެއްވެސް އިންސާނަކަށް އެ އިލާހު ލެއްވި ބިމުން ނުކުމެގެންނެއް ނުދެވޭނެ. އެ އިލާހު ލައްވާ އުޑުދަށުންނެއް ނުދެވޭނެ. ކީރިތި ޤުރްއާނުގެ ވާހަކަތައް އެބަހުރި އެގޮތަށް ހަމަ އަންގަވާފަ. އެހެންވީމަ އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެން ދުނިޔޭގަ ދިރިއުޅުމުގެ ޕާޕަސްއަކަށް އަދި އަޅުގަނޑުމެންނަށް ދިރިއުޅެންވީ ގޮތެއް ދީނާ މިކަންކަން ކަނޑައަޅުއްވާ އަންގަވާ ދެއްވާފަ ވަނީ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންނަށް އޮޅިފައެއް ނެތް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަރަށް ސާފު ޞަރީޙަކޮށް ޙަދީޘް ކުރައްވަނީ، "الحلال بين والحرام بين." ޙަލާލު ކަންތައް ވަނީ ކަނޑައެޅުވިފައި، ޙަރާމް ކަންތައް ވަނީ ކަނޑައަޅުއްވާފައި. ދެން އެ ދެމެދުގައި އެބަހުރި މީސްތަކުންނަށް ޝައްކުވާ ކަންކަން، އެކަންކަމުން އެއްކިބާވެއްޖެ މީހާ އޭނަގެ ދީނާގެން އޭނަ ރައްކާތެރިވެ ގަނެއްޖެ. އޭނަ ޙަރާމް ކަންތައްތަކުން ބަރީއަވީ އޭރުން. އެހެންވީމަ، މުސްލިމަކަށް މި ވާހަކަތަކަކީ އޭނައަށް އާ ކަމަކަށް ވެދާނެ އޭނަގެ ދީން އޭނަ ނުބަލަންޏާ. މިއަދު ޒުވާނުންނަށް ކުރިމަތިވާ މައްސަލައަކީ މީ އިނގޭތޯ، ލިވް އެންޑް ލެޓް ލިވް ކަހަލަ ސްލޯގަންތައް ފެނުނީމަ ވަރަށް މޮޑާން ފީލެއް އެމީހުންނަށް މި އަންނަނީ. Live your life freely and fully. އެހެންވީމަ، މިނިވަންކަން އެއްވެސް ހައްދެއް ނެތް ގޮތުގަ އެމީހުންނަށް ލިބެންޖެހޭ ކަމަށް އެންމެ ފުރިހަމަޔަށް ދިރިއުޅުމާ މިކަންކަން. އެކަމަކު ފުރިހަމަ ދިރިއުޅުމަކީ ކޮބާތޯ؟ ފުރިހަމަ ދިރިއުޅުމަކީ އަސްލު ނަފްސުގެ ފުދުންތެރިކަން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅު އަޅުގަނޑު ހަމަ ދަންނަވާލަން ދެން. އިނގޭތޯ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "من أصبح منكم آمنا في سربه." ތިޔަބައިމީހުން ތެރެއިން މީހަކު އޭނާގެ ދުވާލު ހެނދުނު ވާ ހިނދު އޭނާގެ ގޭގަ އަމާންކަމާއެކު ހެނދުން ކޮށްފިނަމަ، ވާކަށް އޭނާގެ ދުވަހަކީ އަމާން ދުވަހެއް، ހަނގުރާމަތަކުން އެއްކިބާވެ ޢަދުއްވުންގެ ބިރުވެރިކަމެއް ނެތް އަމާން ދުވަހެއްކަމުގަ ވެއްޖެނަމަ، معافى في جسده، އޭނާގެ ހަށިގަނޑުގަ އެއްވެސް ކަހަލަ ބަލިމަޑުކަމެއް ނެތް، ޢާފިޔަތުގެ ނިޢުމަތް އޭނަ ލިބިފަ ވާނަމަ، عنده قوت يومه، އޭނާ އެދުވަހު ކާލާނެ ވަރުގެ މިންވަރެއް އޭނާގެ ވާނަމަ، فكأنما حيزت له الدنيا، މުޅި ދުނިޔޭގެ ހުރިހާ ނިޢުމަތެއް އޭނަ ލިބުނު ފަދަ. މީ ދުނިޔޭގެ އިނގޭތޯ؟ ކިތަންމެ މުއްސަންޖަކަސް، ޤައުމެއްގެ ވެރިޔަކަސް، މަހުޖަނަކަސް، ނިކަމެތި ފަގީރަކަސް، އޭނާއަށް އަމާންކަމާ ރައްކާތެރިކަމާ ކާބޯތަކެއްޗަށް އޭނަ ކާލާނެ، އެދުވަހު ކާލާނެ މިންވަރު ލިބިއްޖެނަމަ، މުޅި ދުނިޔޭގެ ފުދުންތެރިކަން ލިބުނެ. އެކަމް މިއަދު އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް މި ދަސްވަނީ މެޓީރިއަލިޒަމް. މެޓީރިއަލިޒަމް ވަދެގެން ގޮސް މީ އަނެއް މުޅިން ހައްދުފަހަނަޅާ އުފަލާ މަޖާ ކުރުމާ މިހުރިހާ ކަމެއް މި ގޮތަށް އެއްކަލަ މީ އަނެއް ދުނިޔޭގެ އުޅެން ހަމަ އެއްކޮށް މެޓީރިއަލް، ކޮންމެ ކަމެއް މި އިންނަނީ މެޓީރިއަލް ގެއިނަށް ވިސްނާ. މިވެނި ކަމެއް ކުރީމަ ކޮބާތޯ މެޓީރިއަލް ގެއިނަކީ ލިބޭ އެއްޗެއް. އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާރު އަޅުގަނޑުމެން ކުރީގަ ކިޔާ އެއްޗެއް މީ އަނެއް ގެއްލިއްޖެ އަބުރެއް ދެން ނުހޯދޭނެ. އެކަމަކު މި ޒަމާނުގަ އޭތި މެޓީރިއަލްކޮށް މިސާލަކަށް މަސްތުވާތަކެތި ވިއްކާ މީހަކަށް ވެސް އެމީހެއްގެ އެ އަބުރު އަނެއް ރީޑިފައިން ކުރެވިދާނެ، އެއްކަސް ގެއިން ކުރެވިދާނެ. މާނައަކީ މިހާރު އަޅުގަނޑުމެންގެ ތެރޭގަ ކުރީ ޒަމާނުގަ މިސާލަށް، ކުރީ ޒަމާނުގަ އަޅުގަނޑުމެން ކުޑައިރު މީ ލާހިކެއްނޫން އެކަހަލަ ލައްގަނޑެއް ޖެހިފަ ހުރި މީހަކު ސަލާމް ވާކަށް. މާނައަކީ އެ ހިސާބުން ސޮސައިޓީ ތެރޭ އޭނަ ހަމަ ލައްގަނޑެއް ޖެހިފަ އިނީ. އޭނަ ދެވަނަ ފަހަރުގަ އައިސް ޕޮލިޓިކަލް ލެޑާއެއް ނުވަތަ އެހެން ތަނަކުން އަރަން ވަރަށް އުނދަގޫވާނެ. މާނައަކީ އެންމެންނަށް އޭނަގެ އޭނަގެ މި ރަނގަޅު ޗޭންޖް ވެއްޖެ މީހެއްކަން އެނގިއްޖެހާ ހިނދަކު އެކަން ގަބޫލެއް ނުކުރާނެ. އެކަމަކު މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ އޭތި ހަމަ އެއްކޮށް ޗޭންޖް ވެފަ ހަމަ މެޓީރިއަލް ގެއިނެއް އޭނަގެ ފަރާތުން ލިބޭ ފައިސާ ނުވަތަ އޭނަގެ ސްޓޭޓަސް، މެޓީރިއަލް ސްޓޭޓަސްއަށް ބަލާ މިހާރު މި ވެއި މި ކުރަނީ ހުރިހާ ކަމެއް. އެހެންނޫންތޯ ޝޭޚް؟ ދެން އަނެއްކާ ނިޝާމް އަޅުގަނޑު މީގެ ބައެއް އިބާރާތްތައް ބަލާލިއިރު މި ފެންނަނީ މިސާލަކަށް ލެޓް ލިވް، އެހެން މީހުން ދިރިއުޅުނަ ދޭށޭ. Let others do the same. ވާހަކަ ތިބާއަށް އޮތް މިނިވަންކަން އެހެން މީހުންނަށް އޮންނާނެ. މީގަ އަޅުގަނޑު މި ދައްކާ ވާހަކަޔަކީ މި ވެދާނެ ވަރަށް ކަންފަތަށް އަޑުއަހާލަން ފަސޭހަ ބަސްތަކަށް. އެކަމަކު މީގަ މިއޮތީ ވަރަށް ދީނާ ޚިލާފް، އަޅުގަނޑުމެންގެ ދީނާ ފުށުއަރާ ކަންތަކެއް. އެކަމަކު ބަލަމާ ހިނގާ މީގެ ބައެއް ބަސްތައް އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް އޭގެ ހެޔޮގޮތުގަ ވިސްނާދެވިއްޖެ ނަމަ، މީގެ ހުރި ނުރައްކާ އެމީހުންނަކަށް ނުވިސްނޭނެ. މިސާލަކަށް، މާތްވެގެންވާ އިސްލާމް ދީނުގަ ކަނޑައަޅުއްވާ މިވަނީ އެންމެ ހެޔޮ މުސްލިމަކީ އަނެއް މުސްލިމަށް އަނިޔާ ނުކުރާ ގެއްލުން ނުދޭ މީހާ. المسلم من سلم المسلمون من لسانه ويده. މުސްލިމަކީ އޭނާގެ އަތާ ދުލުގެ ނުބައިކަމުން އަނެއް މުސްލިމް އަޚާ ސަލާމަތްވެގެންވާ މީހާ. އަނެއް މުސްލިމަށް އަނިޔާ ނުކުރާ މީހާ، އޭނާގެ ދުލުން އަނެއް މުސްލިމެއްގެ އަބުރު ކަތިނުލާ، އޭނާގެ ދުލުގެ ބޭނުން ނުބައިގޮތުގަ ނުހިފާ މުސްލިމަކީ އެންމެ ހެޔޮވެގެންވާ މުސްލިމް މީހާ. ދެންމެ ނިޝާމް ފާހަގަކުރި ޔޫރަޕްގަ މި އުފެދިގެން އައި އޮއިވަރުގެ ތެރެއިން ސްޓްރަކްޗަރަލިޒަމްގެ ތެރޭގަ ހަމަ އެކަލަ ހާމް ކޮންސެޕްޓް. ހާމް ޕްރިންސިޕަލް. އޭތި ކިޔާލަދެއްވާނަންތޯ؟ މިހާރު އަނެއް މި އޭގަ މި މިސާލަކަށް އޭތި އަނެއް ދިމަކޮށް ހިނގާ އެގްޒާމްޕަލެއް ގެންނަ. މިސާލަކަށް އަޅުގަނޑު ކިޔާދޭނަން އަނެއް މި ކޭސްއެއް ކިޔާދިނީމަ ޝޭހު އޭގެ ވާހަކަ ކީ އިންނަ. މިސާލަކަށް އެއްޖިންސުން ގުޅުން ހިނގުން. މި މައްސަލަ ކުރިމަތިވީ. ދެން އަޅުގަނޑު ލިބަރަލް ސްޕެކްޓަކަށް ނުވަތަ ލިބަރަލް ވިއުއަކަށް ޕަރސްޕެކްޓިވް މީތި މީޗާ މެދު ހުކުމެއް ކުރަން ވިސްނާލައިފިޔާމު، އެމީހުންގެ އިލްމުވެރިން، އެމީހުންގެ ފިގުހުވެރިން، އެމީހުން ބުނާނެ ސުވާލަކީ، މި އެއްވެސް މީހަކަށް ތީގެން ގެއްލުމެއް ވޭހޭ؟ ނުވަތަ ފުރަތަމަ ކަމަކީ ކޮންސެންޓް. ދެމީހުން އޭގެ ރުހިގެންހޭ މި ކުރަނީ؟ އާއެކޭ ރުހިގެންނޭ މި ކުރަނީ. މީގެ އެއްވެސް ގެއްލުމެއް ވޭހޭ؟ ނެތޭ އެއްވެސް ގެއްލުމެއް. ދެމީހުން ދެން އެމީހުން ގެންނާނެ އެމީހުންގެ ސައިންޓިފިކް ރިސާޗްތަކާ އެއްޗެއް މީގެ މި އަނެއްކަމެއް ކުރިން އެއްވެސް ކަމެއް ނުވޭ، މީ އަނެކެއްޗެކޭ އަނެކެއްޗެކޭ ކިޔާ އޭގެން ރިސާޗް މީ އޭ މި ކިޔާ ސައިންޓިފިކް އަނެކެއްޗެއް. މި ދެން ސައިންޓިފިކް ހުރިހާ ރިސާޗްތަކެއް ގެނެސް ބުނާނެ އެއްވެސް ގެއްލުމެއް ނުވޭ އެ ހިސާބު. ދެން އަނެއް ބުނާނެ އެހެން ވެއްޖެޔާމުން އެމީހުން ގެއްލުމޭ މި ކިޔާ އެއްޗަކީ ހާމް ޕްރިންސިޕަލް މި އިންނަނީ. ހާމް ޕްރިންސިޕަލްއަކީ އެމީހެއްގެ ކުރާ ކަމެއްގެ ސަބަބުން އެމީހަކު ބޭނުން ކަމެއް ކުރަންވީއޭ. އެކަމަކު ގޮސް ހުއްޓޭ ހިސާބަކީ އޭނަގެ ލިމިޓް، ލިމިޓޭޝަންއަކީ އެހެން މީހަކަށް މީގެން އުނދަގޫވާ ހިސާބެއް. އެހެންވީމަ ދެ ފިރިހެނުން އެމީހުންގެ ހިނގާ ގުޅުމެއް، އެމީހުންގެ ކޮންސެންޓް، ދެމީހުން ވެސް ރުހިގެން، އެމީހުން ހަމަ އެއްވެސް މައްސަލައެއް ނެތް، އެމީހުން މި ކުރަނީ. ދެއާފޯ، އެ ކޮބާހޭ މައްސަލަޔަކީ؟ ކޮބާހޭ މި ހަމަ ލިވް އެންޑް ލެޓް ލިވް އޭ؟ ކޮބާ ދޫކޮށްލަންވީ ނޫންތޯ؟ ކޮބާހޭ މި ކިހިނެއް ވެގެންހޭ މި އުޅެނީ؟ ކަލޭމެން އަނެއްހެން ބުނާނެ. އެހެން ވަރަށް ގިނަ ބުނާނެ ކިހިނެއް ވެގެން؟ ކަލޭމެން ހާދަ ދެން ރުޅިގަދަވެގެން ތިއުޅެނީ ކިހިނެއް ވެގެންހޭ؟ އެހެން ޝޭހު މިހާރު އެއީ ލިބަރަލް ފިގުހީ ޕަރސްޕެކްޓިވްއެއްގަ މިކަން އިންނާނެ ގޮތް. ދެން މިސާލަކަށް ޝޭހު ކިޔާދެއްވާ އިސްލާމް ދީނުގަ މިކަން ކިހިނެއްތޯ އިންނާނެ؟ މީގަ ބަލަމާ ހިނގާ މިހާރު މި އަޅުގަނޑުމެންގެ މުޅި މައުޟޫއަކީ ލިވް އެންޑް ލެޓް ލިވް. އިނގޭތޯ؟ އެ އަޅުގަނޑު ހަމަ ދެތިން ފަހަރު އަޅުގަނޑަށް ބުނެވިސް ވެއްޖެ މި ޒުވާނުންނަށް ވަރަށް ފަސޭހައިން މަގުފުރައްދާލެވޭ ކަހަލަ ވަރަށް މާނަ ރަނގަޅު އެއްޗެއް ގޮތުގަ މި ފެންނަނީ. އަޅުގަނޑުމެންގެ ދީނުގަ ވެސް މިސާލަކަށް އަމިއްލަ ނަފްސަށް އެދޭފަދަ ހެޔޮ ކަންތައްތައް އަނެއް މުސްލިމް އަޚާއަށް ނޭދޭ ހިނދަކު އެއްވެސް މީހެއްގެ އީމާންކަން ޞައްޙަ ނުވާނެ ކަމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ. އަޅުގަނޑު އަޅުގަނޑުގެ ނަފްސަށް ހެޔޮ ގޮތްތައް އެދޭ ފަދައިން އަނެއް މުސްލިމް އަޚާއަށް ވެސް ހެޔޮ ގޮތްތައް އެދުމަށް އޭނާގެ ދެއްވާފަ ނިޢުމަތްތަކަށް ޙަސަދަވެރި ނުވުމަށް މިކަންކަމަކީ އަޅުގަނޑު އިސްލާމް ދީނުގެ ޕްރިންސިޕަލްސް. އިނގޭތޯ؟ އެކަމަކު ވެސް ދެންމެ ތި ނެގި މިސާލަކަށް ބަލަމާ ހިނގާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފައިވާ އެއްވެސް ކަމަކީ އިންސާނަކު އެކަން ކުރުމަށް އޭނައަށް ޙައްޤެއް އޮތް ކަމެއް ނޫން. އަދި އިޙްތިރާމް ލިބިގެންވާ ކަމެއް ވެސް ނޫން. ޕީރިއަޑް. އެހެން ނޫންތޯ؟ ނިމުނީ ހިސާބު. އެ ހިސާބުން ނިމުނީ. އިނގޭތޯ؟ އަނެއްކާ ﷲ އާ އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަމެއްގަ ގޮތް ނިންމުމަށްފަހުގަ އެ އިލާހުގެ އަޅުތަކުންނަށް ދެން އޮތީ سمعنا وأطعنا، ތިމަންމެން އަޑުއަހާ ކިޔަމަންގެންފީމޭ ބުނުން އެކަނި. އަނެއްކާ މި ކަންކަން ﷲ ތަޢާލާ މި ލައްވާ މި ވަނީ މީސްތަކުންގެ މަންފާއަށްޓަކާ. އިނގޭތޯ؟ މީ އަސްލު ތި ވިދާޅުވި ސައިންޓިފިކް ރިސާޗްތަކާ އަދި އެނޫން ކަންކަމުން ވެސް ފެނިގެން ދަނީ ﷲ ތަޢާލާ ޙަރާމް ކުރެއްވި ކޮންމެ ކަމެއްގަސް އިންސާނާ އޭގެން ދުރުހެލިވުމުގަ ގްރޭޓަ ބެނިފިޓެއް އެބަ އޮންނަކަން. އިނގޭތޯ؟ ބެނިފިޓް އޮންނާނެ. ހަމަ މިއާއެކު ބަލަމާ ހިނގާ. ނިޝާމް ދެންމެގަ ތި ފާހަގަކުރި މިސާލުގަ އެއްޖިންސުން ގުޅުން ހިންގުން ދެ މީހުން. LGBTQ މިހާރުގެ އަނެއް ބުނާނެ ލެސްބިއަން، ގޭޒް އެންޑް ބްލާ ބްލާ ބްލާ. ވަރަށް ބޮޑަށް އެޔަށް އެބަ ދައުވާ ކުރެވޭ. އެކަމަކު އަނެއްކާ އަޅުގަނޑު ތެރެއިން ބައެއް މީހުން އެބަ ބުނޭ އެބަ އެ މީހުން ކުރަން ބޭނުން ކޮންމެ ކަމަކަށް އެމީހަކަށް ހައްގު އޮންނާނެ. އެކަމަކު އަނެއްކާ މީގެ ތެރޭގަ އެބަ އާދޭ އިނގޭތޯ އަޅުގަނޑު މީގެ ހަމަ ބައެއް ދުނިޔޭގެ ތެރެއިން ކަންކަން ބަލާލާއިރު މުސްލިމް މި މުސްލިމުންގެ ގޮތުގަ ދައުވާ ކުރާ މީހުން ތިމަންނަމެންނަކީ އެއްޖިންސުން ގުޅުން ހިންގާ މީހުންނަށް މި ހައްގު އެބައޮތޭ އިސްލާމް ދީނުގަ. އެހެން ކިޔާ އެ ވާހަކަ ދައްކާ މީހުން އެބަ އުޅޭ. އެ މީހުން އަމިއްލައަށް ދީނުގެ ކަންކަން މާނަ ކޮށްލާ. އެކަމް ސީދާ ސާފު ޞަރީޙަކޮށް ކީރިތި ޤުރުއާންގަ ނަހީ ކުރައްވާ ކަމެއް. އަޅުގަނޑު ދެންމެ ދެންނެވި ފަދައިން ﷲ ތަޢާލާ އެކަން މަނާ ކުރެއްވީމަ ދެން އަޅުގަނޑުމެންނަށް އޭތި މާނަކޮށް އިންޓަރޕްރިޓްކޮށް އެއަށް ހައްގެކޭ ކިޔާނެ ޖާގައެއް ވެސް ނެތް. އަޅުގަނޑު މީގަ ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ ކުރީގެ މި އުއްމަތްތަކަށް ފޮނުއްވި ނަބިއްޔުންގެ ވާހަކަ. އިނގޭތޯ؟ އަޢުރާފް ސޫރަތުގެ އެބަހުރި ހަމަ ސީކުއެންސް ތަރުތީބަކުން ގެންނަވާފަ. ބަލަމާ ހިނގާ ހަމަ އަޅުގަނޑު މީގަ ނޯޓްކޮށްލިން. އަޢުރާފް ސޫރަތުގެ 59 ވަނަ އާޔަތުގަ ﷲ ތަޢާލާ މި ގެންނަވަނީ ނޫޙުގެފާނު އެކަލޭގެފާނުގެ ގައުމުގެ މީސްތަކުންނަށް ގޮވާލެއްވި ގޮވާލެއްވުން. އެކަލޭގެފާނު ގޮވާލެއްވީ، "اعبدوا الله ما لكم من إله غيره." އެކަލޭގެފާނުގެ މުޅި ދަޢުވަތުގެ ކޮންސެޕްޓަކީ، އަދި ހުރިހާ ނަބީ ބޭކަލުންގެ ދަޢުވަތަކީ، ތިޔަބައިމީހުން ﷲ އަށް އަޅުކަން ކުރާށޭ، އެ އިލާހު ފިޔަވާ އެހެން އިލާހަކު ތިޔަބައިމީހުންނަކަށް ނުވޭ. ހަމަ އެ ސޫރަތުގެ 65 ވަނަ އާޔަތުގަ މި އަންނަނީ، ޢާދު ބާގާގެ މީހުންގެ ގާތަށް ހޫދު ޢަލައިހިއްސަލާމް ފޮނުއްވުނު ހިނދުގަ، ހަމަ އަނެއްކާވެސް ދެން އެތައް އާޔަތަކަށް ފަހު މި އަންނަނީ. އެކަމަކުވެސް ހޫދުގެފާނުގެ ދަޢުވަތު ފައްޓަވަން ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، އެކަލޭގެފާނު ވިދާޅުވި، "اعبدوا الله ما لكم من إله غيره." ތިޔަބައިމީހުން ﷲ އަށް އަޅުކަން ކުރާށޭ، އެ އިލާހު ފިޔަވާ އެހެން އިލާހެއް ތިޔަބައިމީހުންނަކަށް ނުވޭ. ހަމަ އެގޮތަށް ހަމަ 73 ވަނަ އާޔަތުގަ މި އަންނަނީ، ސަމޫދު ބާގާގެ މީހުންގެ ގާތަށް ޞާލިޙް ޢަލައިހިއްސަލާމް ފޮނުއްވުނު ހިނދުގަ ހަމަ މި ހިސާބުން ﷲ ތަޢާލާ އެ ނަބިއްޔާގެ ދަޢުވަތު ފެއްޓެވި ކަމަށް މި އަންގަވަނީ. "اعبدوا الله ما لكم من إله غيره." ތިޔަބައިމީހުން ﷲ އަށް އަޅުކަން ކުރާށޭ، އެ އިލާހު ފިޔަވާ އެހެން އިލާހު ތިޔަބައިމީހުންނަށް ނުވޭ. ދެން އެކަމަކު އަޅުގަނޑު ހަމަ މީގަ ފާހަގަކޮށްލަމޭ 80 ވަނަ އާޔަތުގަ އަޢުރާފް ސޫރަތުގަ ﷲ ތަޢާލާ ލޫޠުގެފާނުގެ ވާހަކަ ގެންނަވާ ވަޙީ ކުރައްވަނީ، "ولوطا إذ قال لقومه." ލޫޠުގެފާނު އެކަލޭގެފާނުގެ ޤައުމުގެ މީސްތަކުންނަށް ވިދާޅުވި ހިނދު ހަނދުމަކުރާށޭ. "أتأتون الفاحشة ما سبقكم بها من أحد من العالمين." ޢާލަމްތަކުގެ އެއްވެސް ބަޔަކު މިހާތަނަށް ކޮށް ނޫޅޭ ފާޙިޝް ޢަމަލެއް ތިޔަބައިމީހުން ކުރަނީ ހެއްޔޭ؟ އެހެންވެ ބަލަމާ ހިނގާ ﷲ ތަޢާލާ މި ޢަމަލަށް ނިސްބަތް ކުރައްވަނީ ފާޙިޝް ޢަމަލެއް ކުރާ ވާހަކަ. އަދި އޭގެ ކުރީގަ މީސްތަކުން ކޮށް ނޫޅޭ ވިޔާނުދާ ފާޙިޝް ޢަމަލެއްގެ ވާހަކަ. އިނގޭތޯ ކީރިތި ޤުރްއާނުގަ ފާޙިޝް ޢަމަލުތަކުން ދުރުހެލިވުމަށް ވެސް އެހެން އެތައް އާޔަތެއްގަ ވަނީ އަންގަވާފަ. ދެން އަނެއްކާ ލޫޠުގެފާނުގެ ޤައުމުގެ މީސްތަކުންގެ ނިމުން އައިގޮތް އެމީހުންގެ ރަށް ބަންޑުން ޖެއްސެވިކަން މިއަދާ ހަމައަށް އޮތީ ޑެޑް ސީގެ ގޮތުގަ އެތަން ފެންނަން އިނގޭތޯ. ދެން ހަމަ އެއާއެއްކޮށް އަނެއް އެހެން ސޫރަތެއްގަ ﷲ ތަޢާލާ އެ ވާހަކަތައް އަނެއްކާވެސް ގެންނަވަން ވަޙީ ކުރައްވަނީ އެފަދަ ޢަމަލުތައް ހިންގާ މީހުންނަށް އެ ޢަޒާބު ދުރުގައެއް ނުވޭ. އެ އިލާހު އެފަދަ މީހުންނަށް އެ ކޯފާ ލައްވާ އެފަދަ ޢަޒާބެއް ފޮނުއްވުން ގާތްވެގެންވޭ، ތިޔަބައިމީހުން އެކަމާ ދުރުހެލިވާށޭ. އެހެންވީމަ މި އަސްލު ޢިބްރަތެއް ހޯދާ މީހަކަށް ނަމަ މިކަން ނިކަން ބަލަމާ ހިނގާ މި އައިސް ހުރި ގޮތް އިނގޭތޯ. އަޅުގަނޑު ވިސްނާ ފިކުރު ކުރާ މީހަކަށް މީގަ ހަމަ އެބަ ހުރި ފިލާވަޅުތަކެއް. މިސާލަކަށް އަނެއް އަޅުގަނޑުމެންގެ ތެރޭގަ މި މުސްލިމަކަށް ހަގީގަތުގަ މުސްލިމެއް ވެއްޖާ ކުރަންޖެހޭނެ ސުވާލަކީ ކަމަކަށް މި ސުވާލު އުފެދިއްޖެޔާމު މިކަމާ ބެހޭ ގޮތުން ﷲ އާ ﷲ ގެ ރަސޫލާ ކީކޭތޯ ބުނަނީ؟ އެހެންނޫންތޯ؟ އެ މުސްލިމެއްގެ އަގީދާ، މުސްލިމެއްގެ ވިސްނުން ހުންނަން ޖެހޭނެ ގޮތް. އެމީހުންނެއް ނުވިސްނާނެ ސައިންޓިފިކް ރިސާޗް ބުނަނީ ކީކޭތޯ. އެމީހުން ނުވިސްނާނެ ދުނިޔޭގެ މުއައްސަސާތަކުން ބުނަނީ ކީކޭތޯ. އެ އަންނާނެ ވަރަށް ފަހުން. އެހެންނޫންތޯ ޝޭޚް؟ މިހާރު އަޅުގަނޑުމެންގެ ތެރޭގަ މި ކަމުގެ ތެރޭ ވާހަކަ ދައްކާނަސް ދުނިޔޭގެ ވަރަށް ގިނަ ރިސާޗްތަކުން މި ދައްކަނީ، މި ބުނަނީ އެއްވެސް ގެއްލުމެއް ނުވޭ. އެކަމަކު މިއަދު އެމެރިކާގެ ހާލަތު ސިފިލިސް ބަލި އިތުރުވަމުން ކޮންޓްރޯލް ނެއްޓިފަ މިހާރު އޮތީ. އަނެއްކާ އެމީހުންގެ ސަބަބުން އެއިޑްސް ދުނިޔޭގެ މުޅި ކަންކޮޅުތަކު ފެތުރިފަ މިއޮތީ. ގޭ ޑިސީސް އެމީހުން ކިޔަމުން އައި. މި އަމަލަކީ އެމީހުންގެ ފިގުހު، އެމީހުންގެ އެންމެ މި ކްލެސިކަލް ސްކޮލާސް، އެމީހުންގެ ފޯފާދާސް އެންމެ ރުޅިއަންނަ، އެންމެ ހަޑިމުޑުދާރު އަމަލެއް ގޮތުގަ ޑިފައިން ކޮށްފައިން ކަމެއް މިއަދު މި ޗޭންޖް ކުރީ. މީ ކިހިނެއް ވެގެން އައި ކަމެއްތޯ؟ މީ އަޅުގަނޑުމެންގެ ތެރޭގަ ހަގީގަތުގަ ވަރަށް ބޮޑަށް ސުވާލު ކުރަން ޖެހޭ ކަމެއް. އެއޮތް ބޮޑު އެމެރިކާގެ ކްރިސްޓިއަން ގައުމެއް މިއަދު ސުޕްރީމް ކޯޓުން އެ ނިންމި ނިންމުން އެއޮތީ ނިންމާފަ. އެއީ ފެމެލީއެކޭ، އެއީ މައްސަލައެއް ނޫނޭ. މިކަން ވެގެން މިއައީ ކުއްލިއަކަށެއް ނޫން. ސްޓެޕް ބައި ސްޓެޕް. އެ އަޅުގަނޑުމެން ޕޮޑްކާސްޓްގެ މައިގަނޑު މަޤްޞަދަކީ މިކަންތައްތައް މި ކިހިނެއް ސްލޯ ވެގެން އައި ކަމެއްކަން. އެހެންވީމަ އަޅުގަނޑުމެން ދެން ހުރި މައުޟޫޢުތަކާގެން، ހުރި ސުވާލުތަކާގެން ކުރިޔަށް ގެންދަން. އަޅުގަނޑުމެން ބްރޭކަކަށް ފަހު އިރާދަ ކުރެއްވިޔާ ބައްދަލުކޮށްލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. Well, and tonight, on a happier note, congratulations are in order. The rapper Zuby just set a major women's sports record, and he did it without even training and without even being a woman. A couple weeks ago, Zuby tweeted this, quote, "I keep hearing about how biological men don't have any physical strength advantage over women in 2019, so watch me destroy the British women's deadlift record without even trying." And then you know what he did? He did just that. Now, why is that a record? Well, Zuby explained, quote, "P.S. I identified as a woman while lifting the weight. Don't be a bigot!" Well, under prevailing wisdom right now, in fact, under mandatory belief systems that you must adopt or be punished, he's absolutely right. If gender is fluid, as the Democratic Party claims, then Zuby is a weightlifting champion. Don't be a bigot. Shut up and believe it, or we'll hurt you. Or laugh at it, which is exactly the right response. Don't get mad. Laugh in their faces. They deserve it. We're out of time. We'll be back tomorrow night, 8 p.m., the show that is the sworn enemy of lying, pomposity, smugness, groupthink, lots of other bad things. We mean that all very sincerely. ބްރޭކަށްފަހު މަރުހަބާ. އަޅުގަނޑުމެން ދެމެ ވާހަކަ ދައްކަމުން ދިޔައީ، އަނެއް މި އެލްޖީބީޓީކިއު ނުވަތަ މި އެއްޖިންސުން ގުޅުން ހިންގުމާ ބެހޭ ގޮތުން އެމެރިކާ މި އާ ޗޭންޖެސްތަކާ ބެހޭ ގޮތުން. ދެންމެ އަޅުގަނޑުމެންގެ ބްރޭކުގަ ދެއްކި ވީޑިއޯގަ ފެނިގެން އެދިޔައީ ހަގީގަތުގަ މި ޖެންޑަ ޑިސްފޯރިއާ މި ކްރޭޒް މި އެކަމުގަ އެންމެ ބޮޑަށް މި ސާކާސްޓިކް ގޮތެއްގަ އޭގެ އެންމެ ރަނގަޅު ޖަވާބު ދިން ހަމަ އެކަކު އެ ޒޫބީ. ޒޫބީ ގެނެސްދިން ވީޑިއޯގެ ދައްކައިދެނީ މިހާރު އޭނަ ޖެންޑަ ޗޭންޖު ކުރުމުގެ ކަންތައް، މި ޖެންޑަ ޗޭންޖު ކުރުމުގެ ކަންތަކީ މިހާރު އަޅުގަނޑުގެ ތެރޭގަ މި ހަމަ ވަރަށް ބޮޑަށް މަޑުމަޑުން ޒުވާން ކުދިންގެ ތެރޭގަ ދެކެމުން އަންނަ ކަމެއް. މިކަމުގެ ތެރޭގަ މިކަމުގެ ވިސްނުން ކޮންމެސް ވަރަކަށް އެބަ އާދެ. އަޅުގަނޑުގެ ތެރޭގަ ކަމެއްވެސް ހިނގާފި. ނިޝާމް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން އިނގޭތޯ ހަމަ އަޅުގަނޑުމެން ތެރޭގަ އެ ހިނގި ކަމެކޭ ދެންނެވީމަ، ނިޝާމް އެގޮތަށް ފާހަގަކޮށްލީމަ، އަޅުގަނޑަށް ފެނިގެން ދިޔައީ ސޯޝަލް މީޑިއާގަ އޭނަ ފިރިހެނުން ހެދުން އަޅާ ގޮތަށް ހެދުން އެޅީމަ އިނގޭތޯ. އެ ކޮބާހޭ މައްސަލަޔަކީ؟ އޭނަ ދިރިއުޅުން ތެރޭ ހަމަ އޭނަ ކިތަންމެ ހަމަ އަންހެނެއްވިޔަސް ސްކޯޓް ފަޓުލޫން ލެވިދާނެ ނޫން ހެއްޔޭ؟ ދެން އެ ހިސާބުން ސޫޓް މީ ކިޔާފަ ކެމްޕޭނެސް ފަށާ މީގަ ހަމަ ބައެއް މީހުން އޭނަ އެ ދަނީ ކޮން މަގަކުންކަން އެނގި ތިބެ އެ އަޅުން ފާހަގަކޮށްލަން ބޭނުން ނުކުތާއަކީ. އޭނަ މި ދަނީކީ ކޮމެއް އޭނަ ލީ ހެދުމަކާ ހަމައަށް އެކަން ނިންމާކަށެއް ނޫން އިނގޭތޯ. އެކަމަކު ބައެއް މީހުންނަށް އެކަން ވީ ލިވް އެންޑް ލެޓް ލިވް ދިރިއުޅުވޭށޭ އަދި އެހެން މީހުން ދިރިއުޅުނަ ދޭށޭ ކޮބާހޭ މައްސަލައަކީ. އެންމެން އެންމެންނަށް ކޯޓް ފަޓުލޫން ލައިގެން ތިބެ އަންހެންވެރިން ކޯޓް ފަޓުލޫން ލިޔަސް ފިރިހެނަކު ކޯޓް ފަޓުލޫން ލިޔަސް އެ ތަފާތެއް ނެތްކަމަށް ބުނެ. އެ ވާހަކަތައް ވަރަށް ބޮޑަށް ޕްރޮމޯޓް ކުރަމުން ދިޔަ އަޅުގަނޑު މުއްތަމަގެ އޭނަ އެ ދަނީ އޭނަ ޖިންސު ބަދަލު ކުރާ އަންހެނަކު ފިރިހެނަކަށް ބަދަލުވުމާ އެ ކަންކަމުގެ ތެރެއަށްކަން އެނގި ތިބެ މިކަން ބަޔަކު ފަތުރަމުން ދިޔަ ހަމަ އިނގޭތޯ. އަޅުގަނޑުމެން ކިތަންމެ ވަރަކަށް އެކަމަށް ތާއީދު ކުރިޔަސް، މުއްތަމަ ތެރެއިން ބަޔަކު މީހުން އެކަމަށް ސަޕޯޓްކޮށް އެއީ މާ ގަދަ ކަމަކަށް ހަދައިގެން އުޅުނަސް. މާތްވެގެންވާ އިސްލާމް ދީނުގެ އެކަމަކީ އަސްލު ﷲ ތަޢާލާ ލަޢުނަތް ލައްވާ ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ލަޢުނަތް ލައްވާނީ މި ފިރިހެނުންގެ ތެރެއިން އަންހެނުން ގޮތަށް އުޅޭ މީހުންނަށާ، އަންހެނުންގެ ތެރެއިން ފިރިހެން ވެގެން އުޅޭ މީހުންނަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ލަޢުނަތް ލައްވާފަ. އެހެންވީމަ، ކިހިނެއްތޯ އަދި ޖިންސު ބަދަލު ކުރުމާ ހަމަޔަށް ދާއިރުގަ އެކަން އޮންނާނެ. އަޅުގަނޑުމެން ދީނުން ހުއްދަ ކުރާ ކަމެއް ނޫން. މިހާރު އަނެއް މި އަޅުގަނޑު މި ބުނީ މި އަނެއް ހަގީގަތުގަ މިހާރު ޔޫރަޕްގަވެސް ވަރަށް ބޮޑުވެ އުޅޭ މައްސަލައެއް މި. އާއްމުކޮށް ހަމަ ކުޑަކުޑަ ކުދިންގެ ތެރޭގަ މި ޖެންޑަ ޑިސްފޯރިއާ މާނައަކީ އޭނަގެ އުފެދިފައިވާ އޭނަގެ ވިހޭ ޖިންސު އޭނަ އޮޅޭ ކަހަލަ ގޮތަކަށް އެ އޮންނަނީ. ދެން މިކަމުން މަޑުމަޑުން ވައްދަމުން އަންނަ ކަމެއް މި އަނެއް މި ކަމަކީ. އެހެންވީމަ އަޅުގަނޑު ފުރަތަމަ މީގެ ތެރޭ ފާހަގަކޮށްލަން އަޅުގަނޑުގެ ތެރޭ ބައެއް ޖަމިއްޔާ އުތެމަ ޖަމިއްޔާ މިކަހަލަ ބައިވަރު އެމްޑީއެން ރިޕޯޓްތަކުގަވެސް ފެނިގެން ދާނެ. ވަރަށް ބޮޑަށް މި އަނެއް މިކަހަލަ ކަންތައްތަކަށް ނުވަތަ މި އަނެއް މި ސެކްޝުއަލް ރައިޓްސް، މި ރައިޓްސްތައް އޮންނާނެ ކަމަށް ދައުވާ ކުރުމާ މިކަހަލަ ކަންތައް މި އެއްޗިތައް ކިޔަވަދޭން އެބަ ޖެހޭ ކަރިކިއުލަމް ތެރޭގަ އެބަ އޮންނަން ޖެހޭ. ދެން އަޅުގަނޑު ގަބޫލު ނުކުރަން ރާއްޖެ ކަރިކިއުލަމަކަށް މިހާރު އަނެއް ވަދެފަ މީތި ކިޔަވަދޭ ކަމެއް. އެކަމަކު، މި މިސާލަކަށް އަޅުގަނޑު ބަލާލާފިޔާމު އަނެއް International Technical Guidance on Sexuality Education އިއްސެ މީތި އަރުވާލައްޗެ މައްޗަށް މި ފެންނަ ގޮތަށް. މީގަ މި އިންނަނީ އެއްކަލަ، މީ ސްޕޮންސަރ ކުރި މި ޝާއިރު މި ގައިޑެންސް، މި ސްޕޮންސަރ ކުރި ކޮންބައިތޯ؟ ޔޫއެންއެއިޑްސް، ޔޫއެންއެފްޕީއޭ، ޔުނިސެފް، މި އަނެއް ޔޫއެން ވިމެން، ދެން ޑަބްލިއުއެޗްއޯ. އެހެން މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެން ތެރޭ ކަރިކިއުލަމް އެންމެ ބޮޑަށް ހަމަ އަޅުގަނޑުމެން ކަރިކިއުލަމް އިމްޕްލިމެންޓް ކުރުމުގެ އެންމެ ބޮޑަށް ލަފާދޭ ހަމަ މައިގަނޑު ޖަމިއްޔާތައް މީގަ މި އިންނަނީ. މި ޓެކްނިކަލް ގައިޑެންސްގަ ކޮންކަމެއްތޯ މި އިންނަނީ؟ އަޅުގަނޑު ޓެކްނިކަލް ގައިޑެންސް ބަލާލާފިޔާމު މީގަ އެބައިން މި އަނެއް ޑިފައިން ކޮށްފަ ޖެންޑާ އައިޑެންޓިޓީ. އެހެންވީމަ އަޅުގަނޑު ޖެންޑާ އައިޑެންޓިޓީ މި މާނަ މި އިންނަނީ މީގެން ނަގާފަ. އިނގޭތޯ؟ މީގަ މި ބުނަނީ އަނެއް، a person's deeply felt internal and individual experience of gender which may or may not correspond with the sex assigned to them at birth. ވިހޭއިރު އިންނަ ޖެންޑާއެއް ނޫނޭ އޭނަގެ އިންނަ. ދެން މީނެ ސެކްޝުއަލް އޮރިއެންޓޭޝަން. އެވެސް މީނެ ޑިފައިން ކޮށްދީފަ. Each person's capacity to profound emotional, affectional and sexual attraction to intimate and sexual relations with individuals of a different gender, heterosexual, or the same gender, homosexual, or more than one gender. އެހެންވީމަ މީ ޑިފައިން ކޮށްފަ މީ ކޮން ބަޔަކަށްތޯ މީތި މި ގައިޑެންސް މީ އިންނަނީ؟ ކިޔަވާ ކުދިންނަށް އިނގޭތޯ؟ ކިޔަވާ ކުދިންނަށް ޅަ އުމުރުގެ ކުދިންނަށް. ކުދިންނަށް މި ޓެކްނިކަލް ގައިޑެންސް ވާހަކަ މި އަނެއް ސެކްޝުއަލިޓީ އެޑިއުކޭޝަން. އެއާ ކިޔަވަދޭން މި ޑިފައިން ކޮށްދީފަ ހުރި އެއްޗިތައް މީ. މި އަޅުގަނޑު ސްކްރީނުން މީތި ފެނިގެން އިސް މީޗިސް މިސް ދައްކާލާތި. މިހާރު އެމީހުން މީންނަނީ ބުނެފަ މީ އަނެއް މި ސެކްޝުއަލް މި ގައިޑެންސް ނުވަތަ މި SRH، ސެކްޝުއަލް ރީޕްރޮޑަކްޓިވް ހެލްތް، މީގެން ކޮންކަމެއްތޯ މި ކިޔަވަދޭން މީންނަނީ. އެހެން ބުނެފަ މީންނަނީ ފުރަތަމަ ކަމަކީ އެޗްއައިވީން ޒުވާން ކުދިން ސަލާމަތްކުރުން، މައްސަލައެއް ރަނގަޅު ގޯސް ކަމެއް ނޫން. Young people living in poverty، ރަނގަޅު. ދެން އެހެން ގޮސް ނުކުޅެދޭ ކުދިންތައް އެހީވުން، ރަނގަޅު. ދެން އޭގެ ތެރެއަށް ލާފަ މީންނަނީ ލެސްބިއަން، ގޭ، ބައިސެކްޝުއަލް، ޓްރާންސްޖެންޑަރ އެންޑް އިންޓަސެކްސް ޔަންގް ޕީޕަލް. އެހެންވެ މިހާރު މީންނަނީ ވަރަށް ރީތި މައްސުނިގަނޑެއް ހަދާ، ވަރަށް އިމޯޝަނަލް ކަންތައްތަކެއް، އެޗްއައިވީގަ އުޅޭ ކުދިން ސަލާމަތް ކުރުން، ނުކުޅެދޭ ކުދިންނަށް އެހީތެރިވުން، ބުލީ ކުރާ ކުދިންނަށް އެހީތެރިވުން، މިހެން ގޮސް ހުރިހާ ކަމެއްގެ ތެރޭ މީންނަނީ ލެސްބިއަން، ގޭ، ބައިސެކްޝުއަލް، ޓްރާންސްޖެންޑަރ އެންޑް އިންޓަސެކްސް ޔަންގް ޕީޕަލް. މީ އަނެއް މީގެ ތެރެއިން އެ ކިޔަވަދޭ ބައިތައް. އޭގެ ތެރެ ހަމަ ފާހަގަކޮށްލަން ދެން މީ ހަމަ ބޮޑު ފޮތެއް ޑައުންލޯޑްވެސް ކޮށްލެވޭނެ، ބޭނުމިއްޔާ ހަމަ ހުރިހާ ބޭފުޅުން ޑައުންލޯޑް ކުރެވިދާނެ މީތި. މީގެ ތެރޭގަ މިސާލަކަށް އަޅުގަނޑު ފާހަގަވި ދެތިން ކަމެއް ދެން ހަމަ މީ ފޮތު ހަމަ ވަރަށް މީ ކުޑަކުޑަ އެތިކޮޅުތަކެއް އަޅުގަނޑު ނަގާ މީންނަނީ. އިނގޭތޯ؟ މިސާލަކަށް އަނެއް މީނެ 5 އަހަރާ 8 އަހަރު ކުދިންނަށް މި ސްކްރީނު ފެންނާނެ ހަމަ މި އެމީހުންނަށް ކިޔަވަދޭން އެބަ ޖެހޭ ވާހަކަޔަކީ ޑިސްކްރައިބް ޑިފަރެންޓް، މި 5 އަހަރާ 8 އަހަރު ކުދިން ވާހަކަ މި ދައްކަނީ. އިނގޭތޯ؟ އަޅުގަނޑު ތެރޭ 5 އަހަރާ 8 އަހަރު ކުދިން ގްރޭޑް ކިތަކެއް މި 5 އަހަރު ކުދިން އުޅޭނީ ފައުންޑޭޝަން ސްޓޭޖްގައި، އެލްކޭޖީ، ޔޫކޭޖީގަ. ދެން ހަމަ 8 އަހަރާ ހަމަޔަށް ދާއިރު ގްރޭޑް 1، 2، ދެން 3އަކާ ހަމަޔަށް އުޅޭނީ. އިނގޭތޯ؟ ހަމަ އެންމެ ޅަފަތުގެ ކުދިން. ޅަފަތުގެ ކުދިން. އެމީހުންނަށް ޑިސްކްރައިބް ޑިފަރެންޓް ކައިންޑްސް އޮފް ފެމިލީސް. އޭގެ މާނައަކީ އަޅުގަނޑު ތެރޭގަ އަޅުގަނޑުމެން ކިޔަވަދިން ދެ ވައްތަރެއްގެ ފެމިލީސް މީ. އެންމެ ވައްތަރެއް ފެމިލީސް، ނިއުކްލިއަރ ފެމިލީ، މަންމަޔަކާ ބައްޕަޔަކާ ދެން ކުދިންނާ މި އުޅެނީ. މިމީހުން މި ކިޔާ ޑިފަރެންޓް ކައިންޑް އޮފް ފެމިލީސްތަކަކީ ނޮން ޓްރެޑިޝަނަލް ފެމިލީސް. އެންމެ ސުވާލަކީ ނޮން ޓްރެޑިޝަނަލް ފެމިލީސްއަކީ ކޮބައިތޯ؟ މާނައަކީ ކުރީ ޒަމާނުގެ ފެމިލީސް ޓައިޕް މިހާ މޮޑަން ފެމިލީސްތަކެއް އެބައުޅޭ. އެ ފެމިލީސްތަކީ ކޮބައިތޯ؟ ފުރަތަމަ މި އިންނަނީ އެކަނިވެރި ސިންގަލް ޕޭރެންޓްސް. ރަނގަޅު. ދެވަނަ މި އިންނަނީ ގޭ ޕޭރެންޓްސް. މާނައަކީ ގޭގަ އުޅޭ ވާހަކައެއް ނޫން މި ކިޔަނީ، ހޯމޯސެކްޝުއަލް ޕޭރެންޓްސް. ދެން މި އިންނަނީ ކައިވެނި ނުކޮށް އެއްކޮށް އުޅޭ، ކައިވެނި ބޭރުން ދަރިން ހޯދަން އުޅޭ ޕޭރެންޓްސް. މި ކިޔަވަދޭން އެބަޖެހޭ 5 އަހަރާ 8 އަހަރު ކުދިންނަށް މިވެސް ފެމިލީކަން. މާނައަކީ އެކުދިން ސަޕްރައިޒް ވެގެން ނުވާނެ އެކުދިންގެ ކައިރީގަ ހުރި ކުއްޖާ ނުވަތަ ކްލާސްމޭޓުގެ ދެ ބައްޕަ ހުރެގެން ސަޕްރައިޒް ވެގެން ނުވާނެ. އެއީ ކިޔަވަން. މިހާރު އަނެއް ހަމަ އެގޮތަށް ހަމަ މިމީހުން އެބައިނޭ އަނެއް މި ގައިޑެންސްގަ އެބައިން 9 އަހަރާ 12 އަހަރު ކުދިންނަށް އެބަ ކިޔައިދޭން، acknowledge that discrimination against people who are attracted to the same sex or who are believed to be attracted to the same sex is wrong and can have negative effects on these individuals. Discrimination. މިމީހުން ތަފާތު ކުރުމަކީ ވަރަށް ގޯސް ކަމެކޭ. އެމީހުން އެކަން އެހެން އެކަމުގެ ސަބަބުން އެމީހުންނަށް ނުވަތަ ކުދިންނަށް ނެގެޓިވް އިމްޕެކްޓެއް އައިސްދާނެ. އެހެންވީމަ މީ އަނެއް މީ އިންނަނީ ދެން އައިސް މީ އިންނަނީ އަނެއް ހަމަ މިކަހަލަ މީ it is disrespectful. މާނައަކީ އެއްވެސް މީހަކަށް އެމީހެއްގެ ގަބޫލު ކުރާ ގަބޫލު ކުރުމާ، އެމީހެއްގެ ހެލްތް ސްޓޭޓަސްއާ، އެމީހެއްގެ އެތްނިސިޓީއާ، ރޭސްއާ، އޮރިޖިން، ސެކްޝުއަލް އޮރިއެންޓޭޝަން، ޖެންޑާ އައިޑެންޓިޓީ އޯ އަދަރ ޑިފަރެންސަސް. މިކަމުގަ އެއްވެސް ކަމެއްގެ މީހަކު ތަފާތުކޮށްގެން ނުވާނެ، ބުލީކޮށްގެން ނުވާނެ. މީ މިއަދު އަޅުގަނޑު ތެރޭ ސްކޫލް ތެރޭ ކިޔަވާ ނުދިނަސް ހަމަ ގައިމުވެސް އަޅުގަނޑު އެޓެންޑް ކުރިން އެ ވަރަށް ކުރިން. އޭރުވެސް ކިޔަވަދޭ އެއްޗެއް މީ. އަޅުގަނޑު ތެރޭ މި ޔޫތް ވޯކްޝޮޕް އަޅުގަނޑު މި އެޓެންޑް ވި މީހެއް އިނގޭތޯ. އަޅުގަނޑު ސީދާ ހަމަ އަޅުގަނޑު ހަމަ އަޑުއެހިން ހަމަ އެ ކިޔާފަ ވާހަކަ ކީ އެމީހެއްގެ މި އަނެއް އައިޑެންޓިޓީއެއް އެމީހެއްގެ އަނެއް މި ޖެންޑަރ މިގޮތަށް ބަލާ އެއްވެސް މީހަކު ޑިސްކްރިމިނޭޓް ނުކުރާހަރޭ. މީ ހަމަ ދުނިޔޭގެ ގަބޫލު ކުރާ ގަބޫލު ކުރުމެކޭ، އިންޓަރނޭޝަނަލް ލޯއެއް. މިގޮތަށް އެމީހުން ވާހަކަ ދައްކާ ހެބެ. ނިޝާން، މި އަނެއް އަޅުގަނޑުމެންގެ ކަރިކިއުލަމް ތެރޭގަ ސީދާ ދިމާލަށް މި ވާހަކަތައް ނެތަސް މީގެ އަސަރުތައް ފެންނަމުން ދަނީ އިނގޭތޯ. އެކަމަކީ މީ ހަމަ މިސާލަކަށް އެޓްރެކްޝަން ޓު ދަ ސޭމް ސެކްސް، އެއް ޖިންސުގެ މީހަކަށް ހިތްކިޔުމުގެ ކަންތައްތައް. ރާއްޖޭގެ ސާ މިކަހަލަ މި ގޭ ޑްރާމާތައް ވެސް އައިސް އެބަހުރި ކަމަށް ބައެއް ޒުވާނުން އެބަ ބުނޭ އިނގޭތޯ. އަޅުގަނޑުމެންނާ ހަމަޔަށް އެއްޗެއް އާއްމު ނުވާކަން އެކަނި ހަމަ ބައެއް ޕްލެޓްފޯމްތަކުގަ ރާއްޖޭގެ ހަމަ އެބަ ގެނޭ. މީހަކު އޭނަ ފިރިހެނެއްކު ފިރިހެނެއްދެކެ ހިތާވުން ނުވަތަ ލޯބިވުމަކީ މައްސަލައެއް ނޫން ކަމަށް ދައްކާދިނުން. އަނެއްކާ މި އަނެއް މި އަންނަނީ ވަރަށް ރަނގަޅު ޓާމްތަކެއް. ދެންމެ ފާހަގަކުރި ބުލިން ނުވަތަ އެންޓި ބުލިން. ގަނާކުރުމުގެ ޕޮލިސީއެއް ހަމަ ވަރަށް ރަނގަޅު ކަމެއް. އަޅުގަނޑުމެން ހަމަ ހުއްޓުވަން ޖެހޭ ކަމެއް. އެއްވެސް މީހަކަށް އަނިޔާ ލިބުމަކީ އަޅުގަނޑުމެންގެ ދީނުގެ ހުއްދަ ކުރާ ކަމެއް ނޫން. އަނިޔާވެރިކަމާ ދެކޮޅު އިނގޭތޯ. އެ ހަމަ ދީނުގަ މައިގަނޑު އެއް އަސާސެއް އެއްވެސް މީހަކަށް އަނިޔާވެރި ނުވުމަށް އަދުލު އިންސާފަށް. މިއާއެކު މި އަންނަނީ ރެސްޕެކްޓިން ދަ ޑިފަރެންސަސް ނުވަތަ އިންކްލޫސިވިޓީ، ޓޮލަރެންސް. އިނގޭތޯ؟ މިހެން ގޮސް ވަރަށް ގިނަ، ވަރަށް ރަނގަޅު ވާހަކަތަކެއް އެބަ އާދޭ. ޚާއްޞަކޮށް މި ޑިސެބިލިޓީއެއް ހުންނަ ކުއްޖަކަށް ނުވަތަ ތަފާތެއް އުނދަގުލެއް ދައްޗެއް ހުންނަ ކުއްޖަކަށް އެހީތެރިވުން. ވަރަށް ރަނގަޅު ވާހަކައެއް. މި ހަމަ އަޅުގަނޑު މި ދަންނަވަނީ ހަމަ މާތްވެގެންވާ އިސްލާމް ދީނުގަ މީގެ އަސާސްތައް އެބަހުރި. އެކަމަކު މީތީގެ ފަހަތުގައި ހިޑްން އެޖެންޑާ ވަރަށް ތަފާތު. އެއީ ހަމަ އެއްޖިންސުން ގުޅުން ހިންގުމަށް ގޮވާލުން ނުވަތަ ޣައިރު ދީންތަކުގެ މީހުންނަށް ނުވަތަ އަގީދާތަކަށް އަޅުގަނޑުމެން ތެރޭ ފުރުސަތު ދިނުން. މީގެ ބައެއް އަނެއް އަސަރުތައް އެބަ ހުރޭ. މި ދަންނަވަނީ ހަމަ ތުއްތު އުމުރުން ފަށައިގެން ބަލަމާ ހިނގާ ދިވެހި ކަރިކިއުލަމްގެ ހުރި ފޮތްތައް ބަލާލާއިރުގަސް ހަމަ މުސްލިމުންގެ ދެ އީދު އޮންނަ ފަދައިން ބުޑިސްޓުންނާ ހިންދޫންގެ އީދުތަކާ އެއްޗެހި ކުދިންނަށް ކިޔާދޭން ފަށައިފި. އަދި އިސްލާމް ދީނުގެ ވާހަކަތައް ރަނގަޅަށް ކުދިންނަށް ހަމަޔަށް ބުނެވެސް ނުދެވޭ އިނގޭތޯ. އަގީދާ ހަމަ ވަރަށް ކުޑަކުޑަކޮށް އެ ކުދިންނަށް ނުވިސްނޭނެ ކިޔާ ބައެއް މީހުން އެބަ ޝަކުވާވެސް ކުރޭ އެބަ. މިހާ ބޮޑެތި ވާހަކަތައް ގްރޭޑް 6އިން 7ގެ ފޮތުގަ ހިނާ ޠާހިރުވުމުގެ ވާހަކަތައް ހުރެގެން އޭގަ ހުންނަ އިބާރާތްތައް ކުދިންނަށް ނުވިސްނިދާނެތީވެ ޝަކުވާ ކުރާއިރުގަ، އިނގިރޭސި ފޮތްތަކުގެ ކުދިން ކިޔަވާ ކިތައް ބަސްތޯ، ކިތައް ވޯޑްތޯ އެ ކުދިންނަށް މާނަ ނޭނގިގެން ބަލަންޖެހޭ ހުންނަނީ. އެކަމަކު، އިސްލާމް ދީނަށް އަންނަ އެޓޭކެއް ގޮތަށް މީތި އަޅުގަނޑަށް ފެންނަނީ. ކޮންމެހެން ދިމާލަށް މިއަކު ނުގެން ފާޅުގަ އިސްލާމް ދީނަށޭ ތިމަންނަ މި އެޓޭކް ކުރަނީ ނުބުންޏަސް ވެސް އަސްލު މި އަންނަނީ ދުނިޔޭގަ މި ހަމަ ހިނގަމުންދާ އޮއެވަރު އިނގޭތޯ. ޔޫރަޕަސް މި ހަމަ މިގޮތަށް ޗޭންޖް ވަމުން ކަރިކިއުލަމް ތެރެ، ސްކޫލް ކަރިކިއުލަމް ތެރެ ވަދެގެން އައި ވަރަށް ހަމަ އިމޯޝަނަލް، ބްލެކްމެއިލް، އިމޯޝަނަލް ކަމެއްގަ އެޓޭޗް ކޮށްފަ މި އިންނަނީ. މިސާލަކަށް އަޅުގަނޑު ތެރޭގަ އެއްވެސް މީހަކު ބޭނުމެއް ނުވާނެ ހަމަ ޑިސެބިލިޓީ ހުންނަ ކުއްޖެއް ނުވަތަ އެއްވެސް ކުއްޖަކު ތަފާތު ކުރާކަށް. މީ އަޅުގަނޑުމެން ތެރޭ ބަހުސް ކުރާނެ ކަމެއް ވެސް ނޫން. އެކަމަކު މީގެ ތެރެއަށް ލާފަ މި އިންނަނީ. ދެންމެ އަޅުގަނޑު މި ދައްކާލީ އޭތި މި އިންނަ ގޮތް، ވާހަކަ ކިޔޭ މީހުން ސްޓްރަކްޗަރ ކޮށްފަ މި އިންނަ ގޮތް. ހިޝާމް ނިކަން ބަލަމާ ހިނގާ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އެންމެ ޕްރެސްޓީޖަސް އިނގޭތޯ، އެންމެ ޝަރަފްވެރި އެއް މަގާމެއް ބަންގި ގޮވުން. މައްކާ ފަތަޙަ ކުރެއްވުނު ދުވަހު، ކަޢުބަތުﷲ ގެފުޅުގެ އުރުކޮޅުގަ ހިއްޕަވައިގެން އަރާ ވަޑައިގެން ބަންގި ގޮވީ ބިލާލް ރަޟިޔަﷲ ޢަންހު، ކަޅު ނަސްލުގެ ބޭކަލެއް. އެކަ އެއްވެސް ތަފާތެއް ނެތް އިނގޭތޯ. އަޅުގަނޑު ދަންނަ ކަމެއް ނޫން ދެއްތޯ މީނެ ކަޅު ކަޅުންނާ ދޮން މީހުން ތަފާތު ކުރުމެއް. އިސްލާމް ދީނުގެ އެއްވެސް އިރެއްގަ އިޝޫއެއް ނޫން ދެއްތޯ. ދެން ބަލަމާ ހިނގާ މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި މަސްޖިދުއް ނަބަވީގަ އެ މުއައްޒިން އިނގޭތޯ ހަމަ ވަރަށް ޝަރަފްވެރި މަގާމެއް މުއައްޒިން. އަނެއްކާ ޤިޔާމަތް ދުވަހުގަ ވެސް ދަރުމަޔާ ސަވާބު ބޮޑުވެގެންވާ ބައެއް ބަންގި ދޭ މީހުންނަކީ އިނގޭތޯ. އަނެއް ޢަބްދުﷲ ބިން އުއްމު މަކްތޫމް ލޯފަން ބޭފުޅެއް އިނގޭތޯ. ލޮލަށް ނުފެންނަ ވިޝުއަލް އިމްޕެއާޑް ބޭފުޅެއް. އެކަމަކު އެއްވެސް ތަފާތެއް ނެތޭ އިނގޭތޯ. އެމީގެ ކޮލިޓީ އެހެންތޯ، އެމީގެ ކޮލިޓީ. އާދެ. އެކަމަކު މިހާރު މިކަންކަން މި އަންނަނީ، އަނެއް އިންކްލޫސިވިޓީއާ، ޓޮލަރެންސާ، ރެސްޕެކްޓިންނާ، މި ނަންނަމުގަ މި އަންނަނީ އެލްޖީބީޓީކިއުއައިއާ، ޖެންޑާ ބައިނަރީ، ނޮން ބައިނަރީ ތިމަން ހުރެދާނެ އިންސާނެއް މި ފިރިހެނެއް ގޮތުގަ އޭނަގެ އެތެރޭގަ އަންހެނެއްގެ އިހުސާސްތައް ހުންނަ މީހެއް ކިޔަން ގޮސް، އެކަ ފިރިހެނަކު އަންހެން ވުމާ، އަންހެނުން ފިރިހެނުން ވުމާ ގޮސް މުޅި އޭތި މައްސުނިވެ. މިހާރު އަޅުގަނޑު ތެރޭ ބައެއް މީހުންގެ ވަރަށް ފާޅުގަ ޓްވިޓަރ އެކައުންޓްތައް ވެސް ޖަހާފައި ހުއްޓޭ ނޮން ބައިނަރީ އެއްޗިހި މީހުންގެ ހީ، ހިމް، ދޭ، ދެމް، އެހެން ގޮސް އެއްކަލަ ގަބޫލު ކުރަން ނޮން ބައިނަރީ، ބައިނަރީ މި ޑިފައިން ކޮށްލަދޭނަން. މިހާރު ބައިނަރީގެ، ޖެންޑަރ ބައިނަރީގެ މާނަޔަކީ އަބަދު ގަބޫލު ކުރަމުން އައި ޖެންޑަރ މީނަ ދެ ވައްތަރެކޭ، އަންހެނުންނާ ފިރިހެނުންނާ. ނޮން ބައިނަރީގެ މާނަޔަކީ އެމީހުން ގަބޫލެއް ނުކުރާނެ ޖެންޑަރގެ ދެ ވައްތަރެއް، ދެބައެކޭ މީހުން އަންހެނުންނާ ފިރިހެނުންނާ ބައިވަރު. މި ދޭތެރޭގަ އެތައް ބައިވަރު ވައްތަރެއް އެބައުޅޭ، ޖެންޑަރ ފްލުއިޑް، ޖެންޑަރ ބެންޑަރ، އެހެން ގޮސް ދެން އަޅުގަނޑަކަށް ނޭނގެ ހަމަ ބައިވަރު މީ ހަމަ 54 އަޅުގަނޑަށް ހަނދާން ވަނީ މޯ ދެން 54 ޖެންޑަރސް އެބައުޅޭ. އެހެންވީމަ މީ މިހާރު އަޅުގަނޑުގެ ތެރޭގަ ހަމަ އަނެއްކާވެސް ހަމަ ބަސް ކިޔާ ޓްވިޓަރތަކުގަ އެންމެ ގޮތެއް ވާހަކަ ދައްކާ މީހުން ހަމަ ވަރަށް އޯޕަންކޮށް ޖަހާ މި އުޅެނީ. އަނެއް މީގަ ޝޭހު، މި ހުރިހާ ކަމެއްގެ އަސްލު މި އިންނަނީ ބިނާވެފަ އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ބޮޑު ކަމަކަށް އަސްލު މި އެޓޭކް ކުރެވެނީ އިނގޭތޯ. ކޮންމެ ކަމަކަށް ބަލާއިރު އަޅުގަނޑުމެންގެ ތެރޭގަ ބައެއް މިހާރު މި ސެކިއުލަރ ފިކުރުގެ މީހުން، މި މީހުން ހިތުން މި އަނެއް ވަރަށް ރަނގަޅު ކަމެކޭ މި އުޅެނީ، ރަނގަޅު ސިސްޓަމެކޭ ގެންނަން. އެކަމަކު މައިގަނޑު ގޮތެއްގަ މި މީހުން އެބަ އެޓޭކް ކުރޭ ހަމަ އެންމެ އިސްލާމް ދީނުގަ އަނެއް ސޮސައިޓީގެ އެންމެ މުހިއްމު ޔުނިޓް، އެ ކޮން ޔުނިޓެއް؟ ފެމިލީ. ފެމިލީ ޑިސްޓްރޯއި ކުރުމުގަ މި ހުރިހާ ކަމެއް މި އައިސް މި ނިމެނީ. ފެމިނިޒަމް ނަމުގަ ވާހަކަޔަކީ އަނެއް އަންހެނުންނާ މި އަންހެނުން ހައްގުތައް ހޯދުމުގެ ނަމުގަ، އަންހެނުން ބާރުވެރިކުރުން. ބާރުވެރިކުރުމުގެ ނަމުގަ މި އަނެއް އޭގެ ތެރޭ މި ހަމަ އެޓޭކް މި ކުރަނީ ފެމިލީއަށް. ދުނިޔޭގަ ހުރިހާ މި އަނެއް މި ދުނިޔޭގަ އުފެދުނު މިހާރު ސޯޝަލިސްޓުން، މި ސައިންޓިސްޓުން ހުރިހާ އެންމެން އެއްބަސްވާ ކަމެއް. އެއްބަސްވާ ކަމެއް، މި އިއްތިފާޤުވާ ކަމެއް، މިއާ އިދިކޮޅަށް އެއްވެސް އެއްޗެއް ބުނެވޭކަސް ނެތް. މީގެ ތެރޭގަ އާނޯލްޑް ޓޮއިންބީ، ޖޯސެފް ޑެނިއަލް އަންވިން، މި އަޅުގަނޑު މި ކިޔަނީ، އަޅުގަނޑު މި މަދީނާ ޔުނިވަރސިޓީގެ މި މީހުންގެ ވާހަކައެއް ނޫން. މި މީހުން މި ބުނާ އެންމެ ވަރުގަދަ ޔުނިވަރސިޓީ، އޮކްސްފޯޑް ޔުނިވަރސިޓީ، ހާވަޑް ޔުނިވަރސިޓީ، މި ޔުނިވަރސިޓީތަކުގެ މީހުންގެ ވާހަކަ މި ދައްކަނީ. ޕިޓްރިމް ސޮރޮކިން، ކާލް ޒިމަމަން، މި މީހުން ލިޔެފަހުރި ފޮތްތައް، ރިސާޗްތައް ހަދާ ދުނިޔޭގެ އެންމެ ވަރުގަދަ ޙަޟާރާތްތައް ނަގާފަ، ޙަޟާރާތްތަކުގެ މި ނިމިގެން ދިޔަ ގޮތާ ހުރިހާ ވަކިވަކިން އެންމެ ބައެއް މީހުން 14 ޙަޟާރާތް ނަގާފަ، ހައެއް ޙަޟާރާތްތައް ސިވިލައިޒޭޝަން ނަގާ ނިމިގެން ދިޔައިރު، މި މީހުން ފާހަގަކުރާ މި އެއްކަންތައްތަކެއް އެބައުޅޭ ފާހަގަވާ ނިމިގެން ދާއިރު، ސޮސައިޓީން ހަލާކުވެގެން ދާއިރު އެންމެ ފުރަތަމަ ފަށާނީ ސެކްޝުއަލް ލިބަރޭޝަން، ފާހިޝް ކަންތައްތައް ގިނަވުން، ފެމިލީތައް ހަލާކުވުން، ވަރި ގިނަވުން، އެ ވާހަކައަކީ އެކަނި ކުއްޖާ އެކަނިވެރި މާތް ގިނަވުން. މީ ފެމިލީ ވާހަކައަކީ ސޮސައިޓީން ހަލާކުވެގެން، އޭގެ ތެރެއިން ހަލާކުވެގެން ދާނެ އެއްވެސް ބޭރުގެ އިންފްލުއެންސަކާ ނުލާ، ހަނގުރާމައަކާ ނުލާ މުޅި ސޮސައިޓީ ތެރެ މި ހަލާކުވެގެން ދާނެ ކަމެކޭ، ސޮސައިޓީ ތެރޭގަ ފެމިލީ ހަލާކުވުން. މާނައަކީ ފެމިލީ އޭ ދީފަ އިންނަ މި ސްޓްރެންތް ދީފަ އިންނަ މީނަ ކަވަރިން، ޕްރޮޓެކްޝަން ނައްޓާލުމަކީ މީ އޭގެ ތެރޭ ހިމެނޭ ކަމެކޭ. މިހާރު އަޅުގަނޑުމެންގެ ތެރޭގަ މި ދެކެވެނީ އެ ވާހަކަ ނޫންތޯ؟ އަޅުގަނޑުމެންގެ ތެރޭގަ ފެމިނިސްޓުން އެބަ ރުޅިއާދޭ، ދެމަފިރިން މީހުންނާ އިނދެގެން އުޅޭތީ ވެސް. އެކަމާ އެބަ ހިތްހަމަ ނުޖެހޭ. އެހެންވެ، މިކަހަލަ ގޮތަކަށް މި މީހުން މި ފައިޓް ކުރަން މިދަނީ. އެގޮތުން ހަމަ މީ އަނެއް ފާހަގަކޮށްލަން، އަނެއް އަންވިން، ޑެނިއަލް އަންވިން މީނަ ބުނެފަ މި އިންނަނީ ސޮސައިޓީއެއް ދެމި އޮތީ، ވަރުގަދަކޮށް ދެމި އޮތީ، އެ ސޮސައިޓީގެ ތެރޭގަ އޮތް ފެމިލީ ޔުނިޓް ވަރުގަދަވާ ހިސާބުންނޭ. ވަރުގަދަކޮށް އޮތީމޭ. އެ ބަލިކަށިވާ ހިސާބުން، ފެމިލީތައް ބަލިކަށިވާ ހިސާބުން އެ ސޮސައިޓީ އަމިއްލަ ބޭރުން ބަޔަކު ހަނގުރާމަ ނުކޮށް އަމިއްލައިން ހަލާކުވެގެންދޭ. ދެން އަޅުގަނޑުމެން ބަލާލާ ދިވެހިރާއްޖެ. ދިވެހިރާއްޖޭގަ މި މިހާރުގެ މި ގޮވާލާ ގޮވާލުންތަކުގެ އަސްލު އަންޑަނީތް އައުޓްކަމަކީ ކޮބައިތޯ؟ އޭގެ ގޮވާލުމުގެ މައިގަނޑު ލިވް އެންޑް ލެޓް ލިވް ވިޔަސް، ލިބަރަލިޒަމް ވިޔަސް، ސެކިއުލަރިޒަމް ވިޔަސް، އުފަލާ މަޖާކުރުމުގަ ވިޔަސް، ހުރިހާ ކަމެއްގެ އެންޑް ޕްރޮޑަކްޓަކީ ފާހިޝް އަމަލުތައް. ޒުވާނުން، ފިރިހެނުން، އަންހެނުން އެކުވެގެން މަޖާކުރުމާ މި ހުރިހާ ކަމެއް އެހެންނޫންތޯ މި ގޮވާލަނީ؟ ނިޝާމް، މާނަ ބަލަމާ ހިނގާ ތީގަ އިސްލާމް ދީނުގަ އިނގޭތޯ؟ މާތްވެގެންވާ އިސްލާމް ދީނުގަ އާއިލާގެ ނިޒާމް ވަނީ ވަރަށް ބޮޑަށް ރައްކާތެރިކޮށްދެއްވާ. އެންމެ ފުރަތަމަ ކަމަކަށް މަޤާޞިދު ޝަރީޢަ. ޝަރީޢަތުގެ މަޤްޞަދުތައް ތެރޭ އެބަ ހިމެނޭ ވަރަށް މައިގަނޑު ފަސް ކަމެއް ހިމާޔަތް ކުރެވުން. އޭގެ ތެރޭގަ ދީން، ބުއްދި، ނަސްލު އިނގޭތޯ، މުދާ، އަބުރު ހިމާޔަތް ކުރުން. އެހެންވީމަ، މިކަމަށްޓަކާ ކަންތައްތަކެއް ރައްކާތެރި ކުރައްވާ، އަދި ކަންތައްތަކެއް މަނާ ކުރައްވާފަ ހުރި. އޭގެ ތެރެއިން މިއަންނަނީ، އަނެއް، މި އާއިލާ އިނގޭތޯ، އާއިލާ ހިމާޔަތް ކުރުމަށްޓަކާ ދީނުގަ ވަރަށް މަތިވެރި އުސޫލުތަކެއް ހުރިހާ ވާހަކަތަކެއް އަޅުގަނޑުމެން ދައްކަން ވެއްޖެ ނަމަ، ވަކި ހަމަ ޕޮޑްކާސްޓެއްގަ ދެއްކޭހާ ބައިވަރު ވާހަކަތައް އެބަހުރި. އެކަމަކު އަޅުގަނޑު ހަމަ އެއްކަމަކަށް ފާހަގަކޮށްލާނަން. ފުރަތަމަ ކަމަކަށް ދެ ޖިންސު ވަކިން ލެއްވުން އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކުގެ ތެރޭ ހިމެނޭ ކަމެއް. އެ އިލާހު ވަޙީ ކުރަނީ، وَمِنْ آيَاتِهِ. އެ އިލާހުގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކުގެ ތެރެއިން، މިރަކަލްތަކުގެ ތެރެއިން ހިމެނޭ، أَنْ خَلَقَ لَكُمْ مِنْ أَنْفُسِكُمْ أَزْوَاجًا لِتَسْكُنُوا إِلَيْهَا. ތިޔަބައިމީހުންގެ ނަފްސުތަކުން ތިޔަބައިމީހުންނަށް އަނބިންތަކެއް ލައްވާ، ތިޔަބައިމީހުން އެ ކަނބަލުންގެ ގާތަށް ގޮސް ހަމަޖެހުން ލިބުމަށް، ޓްރެންކުއިލިޓީ ލިބުމަށްޓަކާ ލައްވާފަ ވުން އެއީ ﷲ ތަޢާލާގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކުގެ ތެރެއިން ހިމެނޭ ކަމެކޭ. އިނގޭތޯ؟ ހަމަ އެގޮތަށް މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންނަށް އަނބިންތަކެއް ލެއްވީ، އަދި އަނބިން މެދުވެރިކޮށް ތިޔަބައިމީހުންނަށް ދަރިންނާ ކާފަ ދަރިންނާ ދެއްވީ ވެސް. އެއީ ތިޔަބައިމީހުން ޙަލާލު ރަނގަޅު ތަކެތި ކައިބޮއެ ދިރިއުޅުމަށްޓަކައި. އެހެން މީގެން އެބަ އެނގިގެން ދޭ އިނގޭތޯ މި ފެމިލީއެއްގެ އަސާސް ވަރަށް މުހިންމު. ފެމިލީއަކީ އަސްލު، އާއިލާއަކީ މުޖްތަމަޢެއްގެ އަސާސް. އެ އާއިލާތައް ނެތިގެން ދިޔުން، ރޫޅިގެން ދިޔުން އެއީ މުޖްތަމަޢު ހަލާކުވެގެން ދިޔުމުގެ ފެށުން. ދެންމެ ތި ނިޝާމް އިޝާރާތް ކުރި ދުނިޔަވީ ރިސާޗްތަކަށް އަޅުގަނޑު މި ހަމަ ބަލާލަނީ މާތްވެގެންވާ އިސްލާމް ދީނުގަ މިކަން. ބަލަމާ ހިނގާ މަސްއޫލިއްޔަތުތައް ވަނީ އިސްލާމް ދީނުގަ ވަރަށް ފުރިހަމައަށް ޑިފައިން ކޮށްދެއްވާ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަސްއޫލިއްޔަތުގެ ވާހަކަ ބަޔާން ކުރާ ޙަދީޘްފުޅުގަ މިއަންނަނީ، كُلُّكُمْ رَاعٍ وَكُلُّكُمْ مَسْئُولٌ عَنْ رَعِيَّتِهِ. ތިޔަބައިމީހުން ތެރެއިން ކޮންމެ މީހަކީ ވެސް ބެލެހެއްޓުންތެރިއެކޭ، އަދި އޭނާ ބެލެހެއްޓުމަށް ހަވާލުވެ ފަރާތް ބެލެހެއްޓިތޯ އޭނާގެ ރެސްޕޮންސިބިލިޓީއާ މެދުގަ ސުވާލު ކުރެވޭނެ. އޭގެ ތެރެއިން ފުރަތަމަ މިއަންނަނީ ގައުމުގެ ވެރިޔާގެ ވާހަކަ، އޭނާ ޢަދުލުވެރިކަމާއެކު، އޭނާގެ ރައްޔިތުންނަށް އަމާނަތްތެރިކަމާއެކު، އޭނާގެ ރެސްޕޮންސިބިލިޓީ އަދާކުރިތޯ ސުވާލު ކުރެވޭނެ. وَالرَّجُلُ رَاعٍ فِي أَهْلِهِ وَهُوَ مَسْئُولٌ عَنْ رَعِيَّتِهِ. ފިރިމީހާ އޭނާގެ އަނބިދަރިން ރަނގަޅަށް ބެލެހެއްޓިތޯ ސުވާލު ކުރެވޭނެ. وَالْمَرْأَةُ رَاعِيَةٌ فِي بَيْتِ زَوْجِهَا وَمَسْئُولَةٌ عَنْ رَعِيَّتِهَا. އަނބިމީހާ އޭނާގެ ފިރިމީހާގެ ގޭގެ ކަންތައްތަކާ ދަރިންގެ ކަންތައް ރަނގަޅަށް ބެލެހެއްޓިތޯ އޭނާ މަސްއޫލުވެ ސުވާލު ކުރެވޭނެ. އަޅުގަނޑު މި ވާހަކަ ދެއްކީމަސް ފަހަރެއްގަ ފެމިނިސްޓުން ރުޅިއައިސްދާނެ، އަނބިމީހާ އިންނަން ޖެހޭނީ ގޭގަތޯ އިނގޭތޯ. އެކަމަކު އެއެއް ނޫނޭ މާތްވެގެންވާ އިސްލާމް ދީނުގަ ގެނެސްދެއްވާ ހަރުދަނާ ނިޒާމަކީ. ކައިވެނީގެ ނިޒާމަކީ ވެސް ﷲ ތަޢާލާ ޤުރްއާނުގަ ވަޙީކުރަނީ، "وعاشروهن بالمعروف." ތިޔަބައިމީހުން އެކަނބަލުންނާއެކުގަ ކައިވެނީގެ ދިރިއުޅުމުގަ ހެޔޮ ގޮތުގަ، އަލް މަޢުރޫފަކީ އެންމެ ހެޔޮކަމެއް އެ ބަހުގެ ތެރެއަށް ވަންނަ ރަނގަޅު ރިވެތި ގޮތުގަ ދިރިއުޅޭށޭ. އިނގޭތޯ؟ ހަމަ އެގޮތަށް ވަރިކުރުމުގެ ނިޒާމު ވެސް އިސްލާމް ދީނުގަ އޮތީ ވަރަށް ހަރުދަނާ ގޮތެއްގަ. އެއްގޮތަށް ފިރިމީހާ ލިބޭ ވެޕަންއެއް ނޫން. އިނގޭތޯ؟ އެކަމް މިއަދު ދެންމެ ތި ފާހަގަކުރި ފަދައިން، ރާއްޖޭގެ ފެމިލީ ލޯ ތެރެއަށް ވެސް މިހާރު ހަމަ ފެމިނިސްޓުން ވައްދަން ބޭނުންވާ ކަންތައްތަކުގެ ތެރޭގަ ފިރިމީހާ އެކަނި ކީއްވެގެންހޭ ވަރި ކުރެވެންވީ؟ އަނބިމީހާ ވެސް ވަރި ކުރަން ޖެހޭނެ. ސުވާލު ކުރަމުން އަންނަނީ ނުވަތަ މުދާ އެއްމެދު މުދާ އެ ދެމަފިރިން ހޯދާ މުދާ ދެމަފިރިންނަށޭ ބެހިގެން ދާން ޖެހޭނެ. މި ޔޫރަޕްގަ ސެޕަރޭޝަންއާ ވަރި ކުރުމާ މިކަންކަން އޮތްގޮތް ހަމަ އިސްލާމީ ނިޒާމް ނައްތާލާ ވައްދަން ބޭނުންވަނީ ހަމަ ފެމިލީ ހަމަ އާއިލާ ހަލާކުވެގެން ގޮސްފިނަމަ ތި ދެން ފާހަގަކުރި ފަދައިން ރާއްޖޭގަ ހަމަ އެކަންކަން ނެތިގެން ދާނެ. މިސާލަކަށް ގެވެށި އަނިޔާ. އެއީ ހަމަ ގެވެށި އަނިޔާއަކީ ކުރަންތޯ؟ ގެއިން ބޭރުގަ ވެސް އެތެރޭގަ ވެސް އެ ނޫން ތަނެއްގަ ވެސް އިންސާނަކަށް އަނިޔާވެރިވުން ﷲ ތަޢާލާ ވަނީ ނަހީ ކުރައްވާފަ. އެ އިލާހުގެ ޒާތުފުޅަށް އަނިޔާވެރިކަން ޙަރާމް ކުރާ މީސްތަކުންގެ މެދުގަ އެއްބަޔަކު އަނެއްބަޔަކަށް އަނިޔާވެރިވުން ނަހީ ކުރައްވާ ކަމެއް. އެހެންވީމަ މި ދެމަފިރިން ވިޔަސް ނުދަންނަ ހިލޭ ދެމީހުން ވެސް އެކަކު އަނެކަކަށް އަނިޔާވެރިވުން ނަހީ ކުރައްވާފަ. އެހެންވީމަ އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން އާއިލާ ރައްކާތެރި ކުރުމަށްޓަކާ މާތްވެގެން އިސްލާމް ދީނުގަ ކަނޑައަޅުވާފަ ހުރި އުސޫލުތައް ވާހަކަ ދައްކަން ވެއްޖެ ވަރަށް ގިނަ ވާހަކަ ދެއްކިދާނެ. އަޅުގަނޑު ހަމަ ނިންމާލާނީ ޒިނޭ ކުރުން، އެއްޖިންސުން ގުޅުން ހިންގުން، ފާހިޝް އަމަލުތައް ހިންގުން. މިކަންކަން މީ އިސްލާމް ދީނުގަ ނަހީ ކުރައްވާ ކަންކަން. ބަޔަކު މީހުން އެކަންކަން ކިތަންމެ ވަރަކަށް ޕްރޮމޯޓް ކުރަން އުޅުނަސް މީ ހަމަ ހަޑިމުޑުދާރު ކަންކަން. އެއީ ހަމަ މައިގަނޑު ގޮތެއްގަ ފެމިލީ ޕްރޮޓެކްޓް ކުރަން. އެހެންތޯ އޭގެ މަޤާޞިދަކީ އޭގެ ފެމިލީ ޕްރޮޓެކްޓް ކުރުން. އެހެންވީމަ މި އަނެއް ދެންމެ އަޅުގަނޑު މި ކީ ނަންތައް މިހާ ޕްރޮފެސަރުން ޔުނިވަރސިޓީ އެމީހުން ރިސާޗް ހަދާ އެބުނަނީ ފެމިލީ ޔުނިޓް އެޓޭކް ކުރެވޭ ހުރިހާ ދޮރެއް ބަންދު ނުކޮށްފިޔާމު އެ ސޮސައިޓީ ހަލާކުވެގެން ދާނެ. އަޅުގަނޑު މުޖުތަމަޢެއް ބަލާލައިފިޔަސް މިސާލަކަށް އަޅުގަނޑުގެ ތެރޭ ފެނިގެން ދާނެ. އަޅުގަނޑުމެންގެ ތެރޭގަ ޒުވާނުންގެ ތެރޭ ކުށް ގިނަވެ މިއޮތީ ހައްދު ފަހަނައަޅާ ގޮއްސަ. އަޅުގަނޑުމެންގެ ތެރޭގަ މި އަނެއް އެކަނިވެރި މައިން ގިނަވެފަ މިއޮތީ. އަޅުގަނޑުމެންގެ ތެރެއިން އެއީ މި އަނެއް ހަމަ އިހަކަށްދުވަހު މި ނެރުނު، ސަރުކާރު މި ފެމިލީ ކޯޓު ނެރުނު ސްޓެޓިސްޓިކްސް ދައްކާ ގޮތުގަ އެ ކުރި ކައިވެނީގެ ދެބައިކުޅަ އެއްބަޔާ ގާތަށް ވަރިވެއްޖެ. އެ އަހަރު ތެރޭ ކުރި ކައިވެނި ދެބައިކުޅަ އެއްބަޔާ ދޭތެރޭ ކައިރި ވަރިވެއްޖެ. އެހެންވީމަ މިހާރު އަޅުގަނޑު މި ފެނިގެން މިދަނީ މިކަމުގެ ކަންތައްތައް އަސްލު. އެހެންވީމަ މީ އަނެއް، ދެންމެ އަޅުގަނޑު މި ޝޭހު ތި ވިދާޅުވި ފެމިނިސްޓުންނަށް ހަމަ އެންމެ ރުޅިއަންނަ އެއްކަމަކީ އަންހެނާ ދަރިން ބަލަން ގޭގަ ހުރުމަކީ. އަޅުގަނޑުމެންގެ ތެރޭ ފަހުރުވެރި މަގާމެއް އެހެންނޫންތޯ؟ މި މީހުންނަށް ކަމުދާނެ މި އަނެއް އަންހެނަކު ގޮސް މި އަނެއް ތަނެއްގަ ވާހަކަ ހިލޭ މީހެއް ކައިރި މަސައްކަތް ކުރުން ދަރިފުޅު ކައިރީގަ ހުރުމަށްވުރެ. މި މީހުންނަށް މާ ރަނގަޅުވާނެ. އަނެއްކާ މީގެ ތެރޭގަ މި މީހުންނަކަށް ދުނިޔޭގެ ހުރިހާ ތަނެއްގެ ރިސާޗެއް ހަދާފަ ހުރިހާ މި އަނެއް ޖުވެނައިލް ޑިލިކުއެންސީ މާނަ ކުޑަކުދިން ކުށްކުރުމުގެ މައިގަނޑު އެއް ސަބަބަކީ އެމީހުންގެ ކައިރީގަ މަންމަ ނުވަތަ ބައްޕަ ހުރުން ނެތުން. މާނައަކީ އެމީހުންގެ ކުށްކުރުމުގެ އެންމެ ފެށޭ ހިސާބަކީ އެބްސެންޓް ޕޭރެންޓް، ޕޭރެންޓެއް ނެތުން. އަޅުގަނޑު ތެރޭ މިހާރު ފެނިގެން މިދަނީ އޭތި. އަޅުގަނޑުމެން އަންހެނުން ގެއަށް ނިކުތީމަ ނުވަތަ ވާހަކައަކީ މަސައްކަތަށް ނިކުތީމަ ދަރިން ބަލާނީ ދެން ކާކުތޯ؟ ފިރިހެން މީހާސް ނޫނީ ކޮންމެސް އެކަކު ދަރިން ބަލާ، ފިރިހެން މީހާ ވެސް މިކަމުގަ ނޫޅޭނެ. އެހެންވީމަ މީ ހަގީގަތުގަ ކުއްޖާ ބޮޑުވެގެން ވަކި އުމުރަކަށް ދާއިރު މަންމަގެ ލޯބި އެއީ ނަމްބަރ ވަން އޭތި. އެކަމު އެ ކުއްޖާ މަންމަގެ ލޯބި މަހުރޫމްވާ ހިސާބަކީ މަންމަ. އަޅުގަނޑު ނުބުނަން އެންމެން ނިކުންނަނީކީ އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ސޮސައިޓީން އެކަން ޕްރޮވައިޑް ކޮށްދީފިޔާމުން ދުނިޔޭގެ މިސާލަކަށް ސްވީޑަން، ސްކެންޑިނޭވިއަން ކަންޓްރީސްތަކުގަ މިހާރު ފެނިގެން އެދަނީ ސޮސައިޓީން އެއްވެސް ގޮތަކަށް ޕްރެޝަރ ނުކޮށް، އަންހެނުން ބޭރަށް ނިކުންނަން ޕްރެޝަރ ނުކޮށް، އަންހެނުން އަންހެނުން ގޮތުގަ ދޫކޮށްލާފަ އެމީހުންގެ ބަލާދޭނެ އެމީހުންގެ ރަނގަޅު ފިރިންތަކެއް ތިބެއްޖާ އެމީހުން ޗޫސް ކުރާނީ ގޭ. ގޭގަ ވާހަކައަކީ ދަރިން ބަލަ. އެމީހުންގެ އެ ލޯބި ކުރާ ކޮންމެ މީހަކުވެސް in the end of the day ހަމަ ބޭނުންވާނެ ހެޕީ ލައިފެއް. ކޮބާ ހެޕީ ލައިފަކީ؟ އެމީހުންގެ ހެޕީ ލައިފަކީ އެމީހުން ޓްރޫ ލަވް، ލޯބިވެރިޔަކާއެކު ކައިވެނިކޮށްގެން އެމީހުންގެ ރީތި ދިރިއުޅުމެއް އުޅުން. މީ ހަމަ މައިގަނޑު އެއްޗަކީ. އެކަމު މި ހުރިހާ އެއްޗެއް މި ކިލަނބު ކޮށްލާ އެއްޗަކީ މި ކަހަލަ އައިޑިއާސްތައް ބޭރުގަ ނުރައްކާތެރި އައިޑިއާސްތައް ވަދެގެން. އަޅުގަނޑު ހަމަ އެއް ޕޮއިންޓް ފާހަގަކޮށްލާނަން. އިނގޭތޯ މި ހުރިހާ ކަމެއްގަ މި މީހުން އަންހެނާ ގޭން ބޭރަށް ނެރި އަންހެނާ ބާރުވެރި ކުރުމުގެ ވާހަކަ ދައްކާ ޒީނަތްތައް ފާޅުކޮށް ފާހިޝް ގޮތްގޮތަށް އުޅެ މި ހުރިހާ ކަމަކަށް ފަހުގަ ދެން އަނެއްކާވެސް އެނބުރި މި އާދެވެނީ ހަމަ ﷲ ތަޢާލާ އެ އިންސާނާ ލެއްވި ފިޠުރަތަށޭ. އިނގޭތޯ؟ މިހާރު އަނެއް އެބަ ފެނޭ އެބަ ހުޅަނގުގެ ގައުމުތަކާ އަދި ހަމަ ބައެއް އެކަހަލަ ތަރައްގީވެފައިވާ ގައުމުތައް ކަމަށް މި ލޭބަލް ކުރާ ގައުމުތަކުގަ އަންހެން ޕާލަމެންޓޭރިއަނުން ގާތުން ކިރުދޭ ދަރިފުޅު ގޮވައިގެން ޕާލަމެންޓަށް ގޮސް އެ ކުއްޖާ ބުއްޖައްސާތަން. މީ ވަރަށް ތަރައްގީވި އިނގޭތޯ މީ. ކޮން މަންމަޔަކަށްތޯ އެ ކުއްޖާއަށް ވަގުތު ދެވޭނީ ޕާލަމެންޓްގެ މަސައްކަތްތަކުގެ ބުރަ އުފުލަމުން އިނގޭތޯ؟ ދަރިއަކު އުފެދުން އޭގެ ޒާތުގައި ބޮޑު ބުރައެއް. ވަރަށް ބޮޑު ސެކްރިފައިސެއް ވާންޖެހޭ ކަމެއް. އެހެންވީމަ ނޫންތޯ މަންމަގެ މަގާމް ދަރިފުޅަށްޓަކާ އޮތް ހައްގު އެހާ މަތިވެރިވެގެން ވަނީ. މި މީހުން މިއަދު އެ ހަމަ ވަރަށް މޮޅު ކަމެއްގެ ގޮތުގަ ވަރަށް، ކީކޭ ދަންނަވާނެ، އެ އަންހެނާގެ ސެކްރިފައިސް މި ނެރެ ދައްކާއިރުގަ، އެ އަންހެނާޔަށް މާ ހެޔޮވެގެންވޭ ނޫންތޯ އޭނަގެ ފިރިމީހާ ގޭން ބޭރަށް ގޮސް މަސައްކަތް ކުރާ، އާމްދަނީ ހޯދާ ކަންތައްތައް ކުރާ ދަރިން ބަލަން އިއްފަތްތެރިކަމާއެކު ގޭތެރޭގަ އިނދެގެން އެ އަންހެން މީހާ އެ ދަރިފުޅު ބަލާ، އެ އަންހެނާ އޭނާގެ ދަރިފުޅަށް ގާތުން ކިރު ދިނަސް އެނޫން ކަމެއް ކުރިސް ކުރުން. އެކަމް ހަމަ މި ފެނިގެންދަނީ އެންމެ ފަހުން އޭނާ އެ ހައްގުތަކަށް ދައުވާ ކުރާތަން. މިއަދު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މެޓާނިޓީ ލީވް 6 މަސް ދުވަސް ދޭން ދައުވާ ކުރާތަން. 6 މަސް ދުވަސް ވެސް ނުފެނޭ އަޅުގަނޑަކަށް. އެއީ ހައްގެއް ކަމަކަށް ގަބޫލެއް ނުކުރެވޭ. 2 އަހަރު ދުވަސް ދޭންޖެހޭނެ. އެ ގާތުން ކިރުދިނުމުގެ ފުރިހަމަ މުއްދަތަކީ 2 އަހަރު ދުވަސް. އެހެންވީމަ މެޓާނިޓީ ލީވްއަކަށް 2 އަހަރު ވެސް ދޭންވީ އިނގޭތޯ. ރަނގަޅު، ރަނގަޅު. ޝޭހު، މީގަ އަނެއްކާ މީ ވަރަށް ހެއްވާ ކަމެއް. އާއްމުކޮށް މި ފެމިނިސްޓުން މި ރިސާޗްތަކުގަސް އެމީހުން އެކި ގައުމުތަކުގަ މި އަޅުގަނޑުމެން ރާއްޖޭގަސް އަންހެނުން މި މަދޭ ކިޔާ މި ވާހަކަ މުޅިން މި ދައްކަނީ އެގްޒެކެޓިވް ލެވެލް ޖޮބްސްތަކުގެ ވާހަކަ އިނގޭތޯ. މިހާރު އަނެއް ޕާލިމެންޓުގަސް އަންހެނުން މަދޭ. މި އަނެއް ބޯޑް އޮފް ޑައިރެކްޓަރސް ތެރޭސް އަންހެނުން ވަރަށް މަދޭ. އަތޮޅު ކައުންސިލްގަސް އަންހެނުން ވަރަށް މަދޭ. މި ހުރިހާ ކަމެއްގެ ވާހަކަ ދެއްކުން އަޅުގަނޑުމެންނަކަށް އެއްގޮތަކަސް އެއްވެސް ޕޭޕަރެއްގަ ނުފެނޭ. އަނެއް ލޭބަރުންގެ ތެރޭ އަންހެނުން ވަރަށް މަދޭ. އަނެއް މި ފިޝަމަންސް ތެރޭގަ އަންހެނުން ވަރަށް މަދޭ. އަނެއްކާ މި ނަންތައް ދޭއިރުވެސް މިސާލަކަށް އަނެއް މި އެގްޒެކެޓިވް ޖޮބްސްތަކުގެ ނަންތައް ބަދަލުކޮށްފި، ޖެންޑަ ނިއުޓްރަލް ނަންތައް ވެސް ބަދަލުކޮށްފި. މިސާލަކަށް ޗެއާމަން ކުރިން ކިޔާ ޗެއާޕާސަނަށް ބަދަލުކޮށްފި. އަދި ހަމަ ފިޝަމަން އިނީ ހަމަ ފިޝަމަން ގޮތުގަ. އިނގޭތަ؟ ފިޝަ ޕާސަނެއް ނާދެ އަދި ހަމަ އެ ގޮތުގަ އިނީ ހަމަ އެ ފިޝަމަން. އެ ތަންކޮޅެއް ހަޑި ޖޮބަކަށް ވާތީކަން. މީގަ އަސްލު އަޅުގަނޑުމެން އެއްވެސް ވަރަށް މަލާމާތް ކުރާކަށެއް ނޫން. މީގަ މި ބުނަން މިއުޅޭ ޕޮއިންޓަކީ، މި ސޮސައިޓީގެ ތެރޭގަ މި އަނެއް ރައިޓްސް އޮރިއެންޓެޑް ހައްގުތަކުގެ ވާހަކަ، ހައްގުތަކުގެ މާ މަތިވެގެން އެއްވެސް ކަހަލަ ޒިންމާއެއް ނެތި ރައިޓްސްތަކުގެ ވާހަކަ ދައްކާއިރު ފެމިނިސްޓުންގެ ވަރަށް އަޑުގަދަވާނެ މި މީހުން. އެކަމަކު ސޮސައިޓީއަކީ ޒިންމާދާރު. އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މުޅިން ވެސް އެއްކެ ރައިޓްސްތަކާ، އިމްތިޔާޒްތަކާ، ޕްރިވިލެޖްތަކުގެ ކަންތައްތައް. ރައީސުލްޖުމްހޫރިއްޔާގެ ޕްރިވިލެޖުން ފުރިގެންވާ މީހެއް. ޕާލިމެންޓަސް ދަނީ ރައްޔިތުންނަށްޓަކާ ދާ މީހާ ހަމަ މުޅިން އިމްތިޔާޒްތަކާ، މި ޕްރިވިލެޖްތަކުގެ މީ. އެކަމަކު އަސްލު ޒިންމާ އޮރިއެންޓެޑް، މާނައަކީ ޒިންމާ އަދާކުރާ، އޭނަގެ ޒިންމާތަކާ، އޭނަ އެގޮތަށް އިސްލާމީ ޕަރސްޕެކްޓިވްއެއްގަ ވެރިމީހާޔާ، ޕާލިމެންޓޭރިއަނާ މި ހުރިހާ އެންމެން ދެކެންޏާމު މި ވާހަކައެއް ނުދައްކާނެ އިނގޭތޯ. އެހެންވީމަ މީ އަނެއް އަޅުގަނޑު ފާހަގަކޮށްލަން މީ އަނެއް ޖޯން ގްލަބް. މީނަކީ އަނެއް މިސާލަކަށް މާ އާދައިގެ މީހެއް ނޫން. އެތައް ހަނގުރާމަތަކާ ޖެނެރަލް ވާހަކަ ސަރ މި ކިޔަނީ ދެން އެންމެނަސް އެނގޭނެ ވާހަކަ ފުދޭވަރަކަށް މަތީ ލެވެލްއަކަށް ދިޔައިމަކަން އެމީހުންގެ ތެރޭގަ. އޭނަ މި ބުނަނީ އައްބާސީ ދައުލަތް ނިމިގެން ދިޔައިރުސް ކަންތައްތަކެއް ފާހަގަކުރެވޭ. އައްބާސީ ދައުލަތް ރިސާޗް ކޮށްފަ އޭނަ އޮތީ. ކޮން ކަންތައްތަކެއްތޯ ފާހަގަކުރީ؟ ފުރަތަމަ ކަމަކަށް އޭނަ ފާހަގަކުރީ މިއުޒިކް ކުޅުން އާއްމުވެގެން ދިޔައޭ. އަދި އޭނަ ބުނެފައިނދޭ މި ބައެއް ޚަލީފާތަކުން މި މިއުޒިކް ކުޅޭ މީހުން ބޭރުކޮށްލޭ ރަށުން އެކަން ހުއްޓުވަން. ދެން މިއުޒިކް ތެރޭ ވަދެގެން އައި ފާހިޝް ބަސްތަކެކޭ. ދެން އޭގެ ފަހުން އައީ އަނެއް އަންހެނުންތައް މަގާމްތަކަށް މި އަޅުގަނޑު ދައްކާ ވާހަކަ އެއްވެސް ގޮތަކަށް އަޅުގަނޑު ދެކެ ރުޅި ނާންނާތި މީ ހަމަ ސަރ ޖޯން ގްލަބް އެމީހުން ޑައުންލޯޑް ކޮށްލަން ބައްލަވާ. އެމީހުން އަންހެނުންތައް މަތީ މަގާމްތަކަށް މީ އަނެއް ވަކާލާތު ކުރަން ފެށި ހިސާބެއް. އެ ހިސާބުން ދެން އެމީހުން ބޭނުންވި ވެރިކަމާ މިކަންކަމަށް އަންހެނުން ފެމިނިސްޓް މޫވްމަންޓް ފެށީ. އެ ހިސާބުން އެހެން ބަޔަކު އައިސް އެ ގައުމު ހިފާ އައްބާސީ ދައުލަތް ވެއްޓިގެން ދިޔައީ. އެހެންވެ މީ އެ އައްބާސީ ދައުލަތް ނިމިގެން ދިޔަ ގޮތް ސަރ ޖޯން ގްލަބް އޭނަގެ ފޮތުގަ ލިޔެފައިން ގޮތް. އެހެންވެ މީގަސް މި ދޭހަވަނީ، ސިވިލައިޒޭޝަންގެ ފަހުކޮޅުގަ ފެނިގެންދާ ސިފަތަކެއް މި ފެނިގެން ދަނީ ފެމިލީ ހަލާކުވުމާ. އަޅުގަނޑުމެންގެ ތެރޭ މި ޕޮޑްކާސްޓާ މި ހުރިހާ ވާހަކައެއް އިލްމުވެރިންނާ ދައްކާ މައިގަނޑު މަޤްޞަދަކީ ވެސް ހަގީގަތުގަ މިކަމުން ސަލާމުން. އެހެންނޫންތޯ ޝޭހު؟ މިހާރު އަޅުގަނޑު ހަމަ މީގަ ފާހަގަކޮށްލަން ދެންމެގެ ހަމަ ދަގަޅުން ދައްކަމުން ދިޔަ ވާހަކަ. އިސްލާމް ދީނުގަ މި އާއިލާ ބިނާ މި އޮންނަނީ ދީނާ ޢަޤީދާޔާ ޢިއްފަތްތެރިކަމާ، އިނގޭތޯ، އަމާނާތާ ވަފާތެރިކަމުގެ މައްޗަށް. އެކަމަކު އޭތި މި ނެތިގެން މިދަނީ. ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގެ ކުރީކޮޅުގަ ދައްކައިފިން ހުޅަނގުގެ ސެކިއުލަ އަގީދާ ވިސްނުން އައިސް އުފެދިގެން ދިޔަ ގޮތް. އިނގޭތޯ؟ މާތްވެގެންވާ އިސްލާމް ދީނުގަ މި އަންނަނީ وأمر أهلك بالصلاة. ތިބާގެ އަހުލުވެރިން، އަނބިދަރިންނަށް ނަމާދަށް އަމުރު ކުރާށޭ. މީ އަސްލު އާއިލާއެއްގެ ބިނާވުމަކީ އިނގޭތޯ، އެ ޢަޤީދާޔާ ﷲ އަށް އީމާން ވުމާ މިކަންތައްތައް. އެހެންވެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ، އަންހެނާ ގެއިން ނުކުމެއްޖެ ނަމަ، ޝައިޠާނާ އެހެން މީހުންގެ ލޯ ކުރިމައްޗަށް އަންހެނާ ޒީނަތްތެރި ކުރުވާނެ. މި އެއްގޮތަކަށް ހަމަ އަޅުގަނޑު މި ޕްރޮގްރާމްގެ ބެލުންތެރިންނަށް ދަންނަވާލަން މީ އެއްގޮތަކަށް އަންހެނަކު ގޯސްވެގެންނެއް ނޫން އިނގޭތޯ ނުވަތަ އަންހެނާކީ އޭގެ ޒާތުގަ ޝައިޠާނެކޭ ނޫން މި ދަންނަވަނީ. ޔޫރަޕުގަ މި ހަމަ އެމީހުން ކުރި ދިރާސާތަކުގަ އެމީހުން ފާހަގަކުރި އަންހެނެއްގެ ފުރާނައެއް ހުރޭތޯ ނުވަތަ އެމީހުންގެ ޙައިޟުގެ ދުވަސްވަރު އެމީހުންނާ ގާތްވުން ހުއްދަވޭތޯ މިކަހަލަ ވާހަކަތައް ދެއްކި. އިސްލާމް ދީނުގަ އަންހެނާ ވަނީ އަންހެނާގެ ޙައްޤު މަގާމް ދެއްވާފަ. އެކަމަކުވެސް އަންހެނާ އޭނާގެ ޢިއްފަތްތެރިކަން ދޫކޮށްލާ، އޭނާގެ މި ލަދުވެތިކަމުން އެއްކިބާވެގެން ފިރިހެނުންތަކެއްގެ ތެރެއަށް ނުކުމެއްޖެ ނަމަ ދެން ހިނގާނީ ފާހިޝް އަމަލުތައް. މިއަދުވެސް ހަމަ ހުޅަނގުގަ މި ހުރިހާ ވާހަކައެއްގެ ފަހަތުން ހިނގަމުން މިދަނީ މިކަންކަން. އެހެންވެ މިހާރު އެންމެ ބާރަށް ވަކާލާތު ކުރެވޭ ހައްގަކީ ސެކްޝުއަލް އޮރިއެންޓޭޝަން ނުވަތަ އެލްޖީބީޓީކިއުއައިގެ ހައްގު އިނގޭތޯ. އެމީހަކު ބޭނުން އަމަލެއް އެމީހަކު ބޭނުން ގޮތަކަށް ހިތުހުރި އެއްޗަކާ އެއްކޮށް ހިނގަންވީ އެ ވާހަކަތައް މި ދެކެވެނީ. އިނގޭތޯ މި އެއްގޮތަކަށް އަޅުގަނޑުމެން އުފައްދައިގެން ދައްކާ ވާހަކައެއް ނޫން. އެހެންވީމަ އެކަލަ ލިވް އެންޑް ލެޓް ލިވް މިވެސް ވަރަށް އެ ކިޔާލަން ފަސޭހަ ނުވަތަ ވަރަށް ބޮޑު ހައްގެއްގެ ގޮތުގަ ފެނުނަސް ވެސް މީގެ ފަހަތުގަ ހުރި ކަންކަން ނޫޅާލާ ބަލާލައިފިނަމަ މީ ވަރަށް ލާދީނީ ކަންތައްތަކެއް. ދެން މީގަ އަޅުގަނޑު ނިންމާލުމުގެ ފަހު ޕޮއިންޓަކަށް އިނގޭތޯ ޝޭޚް ފާހަގަކޮށްލާނަން މީ އަނެއް މި ރާއްޖޭގަ މިކަމުގެ ތެރޭގަ ވަރަށް ބޮޑަށް މި ކައިވެންޏެއްގެ މައިގަނޑު އެންމެ ބޮޑު އެއްޗަކީ ޗެސްޓިޓީ. ވާހަކަ އިއްފަތްތެރިކަން. އެހެންނޫންތޯ؟ ކައިވެންޏެއްގެ އަންހެނަކާ ފިރިހެނަކާ ޖިންސީ ގުޅުން ހިންގުމުގެ ހަމަ އެންމެ ލައިސަންސެއް އެންމެ ގޮތަކަށް އިންނަނީ. އެ ކައިވެނިން ބޭރު، ކައިވެނި ކުރުން. ކައިވެންޏިން ބޭރުގަ އެ ހިނގާ ހިނގުމަކީ މުޅިން މަނާ ކަމެއް. އިސްލާމް ދީނުން ޙަރާމް ކުރައްވާފަ ކަމެއް. އެގޮތުން އަޅުގަނޑު އިސްވެ މި، އަނެއް މި ސްލައިޑް މި ސްކްރީނަށް އަރުވާ. މިހާރު އަނެއް މި އަޅުގަނޑު ތެރޭގަ ފެނިގެން އެބަދޭ މި ކުރީ ޒަމާނުގަ މި ފެނިގެން ސްލައިޑުން ފެނިގެން މިދަނީ. ކުރީ ޒަމާނުގަ މި އަނެއް ކައިވެނި މި އަންހެނަކާ ފިރިހެނަކާ ގުޅުން ހިންގެނީ އެންމެ ގޮތެއްގެ ތެރެއިން އެ ކައިވެނި. ދެން ބޭރުން ހިނގާ ހުރިހާ ގުޅުމަކީ މަނާ ޙަރާމް. ހުރިހާ ދީނެއްގެ ވެސް އިނގޭތޯ؟ ފޯނިކޭޝަން، އެޑަލްޓްރީ، ރޭޕް މަނާ. ކައިވެނި އެކަނި ލައިސަންސަކީ ހަމައެކަނި އަންހެނަކާ ފިރިހެނަކާ ގުޅުން ހިންގުމުގެ. ދެން މީތި މަޑުމަޑުން ޗޭންޖްވަމުން، ޗޭންޖްވަމުން އައިސް ޔޫރަޕްގަ ޗޭންޖްކޮށް ކޮންސެންޓް ރުހުން ކައިވެންޏަށްވުރެން ބޮޑު ކުރަމުން، މަތީ ކުރަމުން، އޭގެ ވަރުގަދަ ކުރަމުން، ކުރަމުން، ގާނޫނީ ގޮތުން ވަރުގަދަ ކުރަމުން، ކުރަމުން ގޮސް މިއަދު ޔޫރަޕްގަ އެޑަލްޓްރީއަކީ ފޯނިކޭޝަނަކީ އެއްވެސް ގޮތަކަށް މަނާ ކަމެއް ނޫން. އެއީ ހަމަ އެމީހަކު ބޭނުމިއްޔާ ކުރާ. ރުހުން ހަމަ ބޭނުންވަނީ. ރުހުން. އަޅުގަނޑުމެން މިއަދު ވާހަކަޔަކީ މި ވާހަކަ ދައްކާއިރު އަޅުގަނޑު މި ފާހަގަކޮށްލަން ބޭނުންވަނީ ފުރަތަމަ ރާއްޖޭގެ ގާނޫނު އަސާސީގަ މި ޖިންސީ ކުށުގެ ގާނޫނުގަ ރޭޕް މި އިންނަނީ ޑިފައިން ކޮށްދީފަ. ވާހަކަޔަކީ ރޭޕް ކުރާ ކައިވެނިން ބޭރުގަ ކައިވެނި ނުކުރާ ދެ މީހަކު އަނެއް ގޮތަށް ގަދަކަމުން ކޮށްފިއްޔާ ރޭޕެއް ޑިފައިން ކޮށްފަ މި އިންނަނީ. ދެން އިންނަނީ އަނެއް ވަކި ޝަރުތަކެއް އޭގެން ބޭރު ކައިވެނި ކޮށްގެން ހުރެފަވެސް މި ޝަރުތައް 20 ވަނަ މާއްދާގެ މި ފިރިމީހާ އަނބިމީހާ ވިޔަސް 20 ވަނަ މާއްދާގަ ހުރި ބައެއް ކަންތައްތަކުން އޭގެ ތެރޭގަ މިސާލަކަށް ގާތް ގާތް އަރާ ބައްޔެއް ހުރެފަ ވަރިވާމެ ކޯޓުގަ މައްސަލައެއް ހުރެ އެހެން ގޮސް އެބަ ދެތިން ހަތަރު ވަރަކަށް މާއްދާތަކެއް ކަނޑައަޅާފަ. އޭގެ ތެރެއިން ވާހަކަޔަކީ އަނެއް ކަމެއް ކޮށްފި، އެކަހަލަ ހާލަތެއްގަ ކޮށްފިއްޔާއޭ ރޭޕަކަށް ވާނެ. ފުރަތަމަ މީތި ގެނައިމަ އަޅުގަނޑުގެ ތެރޭ ބައެއް މީހުން ވިސްނޭ މީހުން މިކަމުގެ ތެރޭ، މިކަމު ދާނެ ގޮތް އެނގޭ މީހުން މިއަށް ފާޑު ކިޔޭ. ކީމަ އެމީހުން ބުންޏޭ، ކަލޭމެން ހާދަ ދެން މީ އަންހެނަކު ހަމަ ދެން ކަލޭ މީ ތިބުނެ ބަލިކޮށް ހުންނަ މީހަކު ރޭޕް ކުރަންހޭ ތިއުޅެނީ. ބަލިކޮށް ހުންނަ ކިހިނެއް ވެގެން އުޅޭ ފިރިހެނުންތައް ކިހިނެއް ވެގެން އުޅޭ ބައެއްހޭ ތީ. މީ އަނެއް އަންހެނަކަށް މީ ކައިވެނި ކޮށްގެން ހުއްޓޭ ކިޔާ ކޮންމެ ކޮންމެ ގަޑިއެއްގަ މީ ރޭޕެއް ނުކުރެވޭނެ ވާހަކައަކީ. މިހާރު އަޅުގަނޑު ތެރެސް އެނގޭ މީ އަނެއް ކައިވެނި ކޮށްގެން ވިޔަސް، ދެމަފިރިން ވިޔަސް، އަނިޔާއަކީ އަނިޔާ. އެ ގާނޫނީ ގޮތުން ވެސް އެ ހުރި މި ހަމަ މިސާލަކަށް ގެވެށި އަނިޔާއަކީ ގާނޫނުތަކުން. މީގެ ބޭނުމަކީ ފުރަތަމަ މި އިމޯޝަނަލް މިގޮތަށް ގެނައިމަ ވީގޮތަކީ ފުރަތަމަ މީތި އިންޓްރޮޑިއުސް ރުހުން އިންޓްރޮޑިއުސް ކުރީ މީގެ ތެރޭ. އިންޓްރޮޑިއުސް ކޮށްފަ މި ހެދި އެއްޗަކީ ހަމަ މީ އަނެއް ދެން އިހަކަށްދުވަހު ކިހިނެއްތޯ މި ހެދީ؟ އިހަކަށްދުވަހު މި އަނެއްކާ ރޭޕް ޑިފައިން ކޮށްދީފި. އޭގަ ރޭޕް ޑިފައިން ކޮށްދީފަ މި އިންނަނީ އަނެއް ރޭޕް ކުރުން ކަމަށް ބުނެފަ މިވަނީ ދެމަފިރިން ކަމުގަ ނުވާ ދެމީހުންގެ މެދުގަ ނުވަތަ ދެމަފިރިންގެ މެދުގަ މީހެއްގެ ޖިންސީ ގުނަވަނެއް އެހެން މީހެއްގެ ޖިންސީ ގުނަވަނަކަށް ނުވަތަ ޖިންސީ ގުނަވަން ނޫން ގުނަވަނަކަށް ކިތަންމެ ކުޑަ މިންވަރަކަށް ނަމަވެސް އެމީހެއްގެ ރުހުމާ ނުލާ ވެއްދުން. ދެމަފިރިން ކަމުގަ ވިޔަސް. މާނައަކީ ރުހުން އޮވެގެން ވައްދާ ނަމަ ރޭޕަކަށް ނުވާނެ. މިހާރު މި ޕޮއިންޓަކީ ދެން އިންނަނީ އެއްކަލަ ކޮންޑިޝަންސް. ކުރީގަ އަޅުގަނޑު ދެއްކީމެތަ ދެމަފިރިންގެ ތެރެއިން ވެސް ވާހަކަޔަކީ މާނަޔަކީ މިގޮތަށް ހުރި ހާލަތުގަ ފިޔަވާ އެހެން ކުރިހާ ކަމެއްގެ މި ހާލަތުގަ ކޮށްފިއްޔާ ރޭޕަކަށް ބެލޭނެ. މާނަޔަކީ އޭނަގެ ކައިވެނި ވަރިވާން ވެގެން ދެމީހުން ކޯޓް ތެރޭ މައްސަލަ ދެމީހުން ސެޕަރޭޝަންގެ ސްޓޭޖެއްގަ ހުރެފަ ވައްޓާ ނުކުރެވޭނެ އެކަހަލަ ކޮންޑިޝަންސްތަކެއް މީނަ. އެވެސް ބާތިލް ކޮށްލި. އެހެންވެ މިއަދު ދެމަފިރިންގެ ވެސް ކައިވެންޏަށްވުރެ މާ ބާރުގަދަ ރުހުން. ކައިވެންޏަކީ ލައިސަންސެއް ނޫން އަދި އެކަން ކުރުމުގެ. އެހެންވެ މަޑުމަޑުން، މަޑުމަޑުން ރުހުން ކޮންސެންޓް ވައްދަން، ވައްދަން މި އިންނަނީ. އަޅުގަނޑުމެންގެ އަނެއް މި އަނެއް ފެނިގެން ދާނެ މި އަނެއް މި ވީޑިއޯގަ ހަމަ މި ބެހިގެން، މިހާރު އަޅުގަނޑުމެންގެ ތެރޭގަ ލީގަލް، އިލީގަލް ދެބައި ބެހިގެން މިއޮތީ. ލީގަލް ވާނީ ކޮންސެންޓް، އެވްރީތިން އެލްސް ވާހަކައަކީ. އިލީގަލް ވާނީ ކޮންސެންޓާ ނުލާ ކުރާ ޖިންސީ ގުޅުން. އެހެންވީމަ، މީ ލީގަލް އާގިއުމަންޓަކަށް ނުވަތަ ކޯޓް ކޭސްގަ މައިގަނޑު ގޮތެއްގަ ވަކާލާތު ކުރެވޭނެ ޔޫރަޕްގަ ކޮންސެންޓް އޮތްތޯ ނެތްތޯ؟ އަދި ދެން އޭތި ބިނާވެ މި އޮންނަނީ އަނެކާ ގެއްލުން ނުވަންޏާމުން އެ ކޮންމެ ކަމެއް ކުރަންވީ. ހާމް ޕްރިންސިޕަލް. އެހެންވީމަ މައިގަނޑު ގޮތެއްގަ އެހެންވީމަ މިހާރު އަނެއް އަޅުގަނޑުގެ ތެރޭގަ ފެމިލީ ސްޓްރަކްޗާ ހަލާކު ކުރަން އުޅެންޏާމުން އަޅުގަނޑު ވެއްޖެ އެބަ ހޭލަން މިކަމުން. އިނގޭތޯ؟ ފެމިލީ ސްޓްރަކްޗާ ހަލާކު ކުރުމުގެ މާނައަކީ މިއަދު ކުއްލިއަކަށް ހަލާކުވެ ނިމުނީމަ އެ ވާހަކަ ދައްކާނީ ކެންނެ. މިއަދު އަޅުގަނޑު ފެނިގެން މި އަންނަނީ ފެމިލީ ސްޓްރަކްޗާ ހަލާކުވެ ވާނެ ގޮތްތައް. މަގުމަތިން ފެންނާނެ ޒުވާން ފިރިހެން ކުދިން އަޅުގަނޑުމެންގެ މުސްތަޤްބަލް، އަޅުގަނޑު ހިތަށް އަސަރު ކުރަން ޖެހޭނެ އަޅުގަނޑުމެންގެ ހިތަށް، މި ހަމަ ހަގީގަތުވެސް އަޅުގަނޑުމެން ބައެއް މީހުން އެބަ ޖޯކު ޖަހާ އެކުދިންނަށް. އެކުދިންނަށް ޖޯކު ޖަހާ އެކުދިންގެ ހާލަތު އެކުދިންނަކީ ގައުމުގެ މުސްތަޤްބަލް. ކިތައް ކުދިންތޯ މަގުމަތީގަ އެތިބެނީ މަސްތުވާތަކެތި ބޭނުންކޮށްގެން. ކޮންސާނެއް ނުވޭ. ކޮބާތޯ ހަމަ ރިޒަލްޓަކީ؟ ކޮބާތޯ މައްސަލަޔަކީ؟ ސެޕަރޭޝަން ޕޭރެންޓްސުން ހަމަ ދެތާނގަ އުޅުމުގެ ސަބަބުން ކައިވެނި ހަދާ. އެހެން އަޅުގަނޑުގެ ތެރޭގަ މި ގާނޫނުތަކެއް ނޫނޭ ހަދަންވީ. އަޅުގަނޑުގެ ތެރޭގަ ރަނގަޅު ޖީލެއް ކައިވެނި ކޮށްގެން ޒިންމާދާރު ހަމަ ހަގީގަތުވެސް މިހާރު އަޅުގަނޑުގެ ތެރޭ ފެމިނިސްޓް މޫވްމަންޓަކީ ހަމަ ހަގީގަތުވެސް އަޅުގަނޑުގެ ތެރޭގަ ބައެއް ހަމަ ފިރިހެނުން ހަމަ ޒިންމާ އަދާ ނުކުރޭ އިނގޭތޯ ޝޭހު. މިކަމު ހަމަ އަޅުގަނޑު ޕާސަނަލީ ހަމަ އެނގޭތީ ބުނީ. އެ ޒިންމާ އަދާ ނުކުރުމުގެ ސަބަބުން ހަމަ ހަގީގަތުވެސް ފިރިހެނުން ދެކެ ބައެއް މީހުން ރުޅިއަންނަނީ. އެކަމަކު، އެކަން ރަނގަޅު ނުކޮށް މި ނުބައި ކަންކަން ގޯހުން ގޯސް ކުރަންވީކީ ނޫން. އެ ޒިންމާ އަދާ ނުކުރެވެންޏާމުން އެކުދިން ރަނގަޅު ކުރަންވީ. ފިރިހެން ކުދިންނަށްވެސް އަޅުގަނޑުމެން ޒިންމާ އަދާ، މިއަދު ފެމެލީގެ ޒިންމާ އަދާ ކުރުމަކީ އެ ބޮޑު ކަމެއްކަން ކައިވެންޏެއްގެ އަނެއް މި ހަމައެކަނި މި ސްލީޕިން ބިއުޓީއެއް ނޫންކަން، މި ސިންޑްރެއްލާ ވާހަކައެއް ނޫންކަން، ކައިވެންޏެއްގެ އަސްލު ހަގީގަތުގަ އެންޑިއުރެންސްކަން، ޕޭޝަންސްކަން ވާހަކައަކީ އެ ވަރަށް ބޮޑެތި ކަންތައްތައް އެބަ ދިމާވާކަން، ކައިވެނީގެ ހަމަ އަޕްސް އެންޑް ޑައުންސް އަންނާނެކަން، ކެތްތެރިވާން އެބަ ޖެހޭކަން، ދެމީހުން އެކުގަ ކުރިޔަށްދާން އެބަ ޖެހޭކަން. މިއަދު ހަމަ ކިރިޔާ ކަމެއް ވާއިރަށް މި ވަރި. ދެން އެއްކަލަ ބުނަނީ ވަރީގެ ބޭނުންކޮށްގެން ފިރިހެނުން އިންނަ ގާނޫނެއް އިސްލާމް ދީނުގަ މި އޮންނަ ކަމެއްގެ ސަބަބުން މާ ބާރެއްގެ ސަބަބުން ވަރިކުރަނީ. ނޫން، ނޫން، ނޫން. ވިސްނަދީފަ އިންނަ ގޮތް މައްސަލަޔަކީ. މި ސިސްޓަމަކީ ރަނގަޅު ސިސްޓަމެއް. އެކަމަކު މި ކުދިން ހަލާކުވެގެން ދިޔައިމަ މި ޖެހޭ މައްސަލަ މި ފެންނަނީ. އެހެންވީމަ މީ އަނެއް ދެން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ދެން މިހާ ނިންމާލާސް ގަޑި ޖެހެނީ. އެހެންވީމަ އަނެއް ޝޭހު ފަހު ބަހެއް އެބައިން. އަޅުގަނޑު ހަމަ މީގަ މި ހަމަ އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގެ ބެލުންތެރިންނަށް ދަންނަވާލަން އަސްލު މީގަ މި އަންނަނީ އަސްލު ކަލަ ހުރިހާ މި ޢަޤީދާތަކާ ދީންތައް އެމީހުން އެއްކޮށް ދޫކޮށްލަން. ދޫކޮށްލާއިރުގަ އޭގެ ތެރެއިން ޙައްޤު ދީން، އިސްލާމް ދީނަށް އެމީހުން ހަމަ އަންނަ ހުރިހާ އެޓޭކެއް އެބަ ކުރޭ. އެހެން އިސްލާމް ދީން ވެސް މޮޑަން ކުރުމާ، ރީޑިފައިން ކުރުމާ، ދީނުގެ ކަންކަން ބަދަލު ކުރުން އެބަ އާދޭ. އެހެންވީމަ، ކުރިން އަޅުގަނޑު މި ޕްރޮގްރާމް ތެރޭ ވަރަށް ގިނައިން ކިޔާފިން އެލްޖީބީޓީކިއުއައި މި ކަންކަން މި ބަޔަކަށް ލިބޭ ހައްގެއް އޭނައަކީ އަންހެނަކަށް އަމިއްލައަށް ވުން ފިރިހެނެއްތޯ ނުވަތަ އޭނަ ގުޅުން ހިންގާނީ އަންހެނަކު އަންހެނަކާތޯ ފިރިހެނަކު ފިރިހެނަކާތޯ އެއީ މީސްތަކުންނަށް ލިބޭ ހައްގެއްކަމުގައި މީހުން ބަލާފި ކަމަށް. އަދިވެސް މިއަދުވެސް ހަމަ މި އިސްލާމް ދީނުގަ ހުރި މައްސަލަތަކުގެ ވާހަކަ ދައްކާއިރުވެސް އަދި އެނޫން ވާހަކަ ދައްކާއިރުވެސް އެބައާދޭ. މި އެއް އަނބަށްވުރެ ގިނަ އަނބިން ގެންގުޅުން މައްސަލައަކަށް ވޭ އެބަ. ޕޮލިގަމީ އިނގޭތޯ؟ އެކަމަ އެމީހުންގެ ތެރޭގަ ޕޮލިއާމަރީ ކިޔާފަ ނުވަތަ އަދި އެނޫން ވެސް ގުޅުން. ކޮބާ ޕޮލިއާމަރީ ކިޔުން؟ ޕޮލިއާމަރީ އޭ މި ކިޔަނީ އެއް ލޯބިވެރިޔަކާ އެއްކޮށް މިސާލަކަށް އެއް އަންހެނަކާ އެއްކޮށް އެތައް ބައިވަރު ފިރިހެނުން ގުޅުން ހިންގިޔަސް. ނުވަތަ އެއް ފިރިހެނަކާ އެއްކޮށް އެތައް ބައިވަރު އަންހެނުން އެކީގަ ގުޅުން ހިންގިޔަސް. މި ޔޫރަޕްގަ މިއަދު ހަމަ އުފެދެމުންދާ އޮއެވަރެއް މި އިނގޭތޯ؟ މިކަންކަން ހުއްދަ، މިކަންކަމަކީ އެމީހުން އަލަށް ތައާރަފް ކުރާ ކަންކަން މީގަ އެބަ ފެނޭ. ބައެއް ފަހަރަށް ސޯޝަލް މީޑިއާ ތެރޭގަސް ޑޯންޓް ޖަޖް މޭކް ލަވް އޭ މިކަހަލަ ބައެއް ހަމަ ސްލޭންގްތައް ނުވަތަ ސްލޯގަންތައް. ޖަޖު ނުކުރާށޭ އެކަމަކު ލޯބިވާށޭ އިނގޭތޯ. އެކަމަކު މި ހުރިހާ މި އަޚުލާގީ މިންގަނޑުތަކެއް ނައްތާލާ މި ދަނީ މިއަށް. އެހެންވީމަ، ދެންމެ ނިޝާން ވަރަށް ބޮޑަށް ފާހަގަކޮށްފި، ޒުވާނުންނަށް ކުރިމަތިވާ މައްސަލައަކީ އާއިލާ ނެތުން ނުވަތަ އޭނަ ތަރުބިޔަތު ދޭނެ ރަނގަޅު މައިންބަފައިންނަށް އޭނަ ނުލިބުން. އެ މައިންބަފައިންނަކީ ކޮބާތޯ؟ އެ އެކަ ކައިވެނިކޮށްގެން ރަނގަޅު ގޮތަކަށް އުޅުނު ދެމަފިރިން އިނގޭތޯ؟ މީހަކާ ކައިވެނިކުރުމުގަ ބަލަންވީ މިންގަނޑުތައް މިއަދު އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް ނެތް ބުނެދެވިފަ އިނގޭތޯ؟ އެކަންކަމުން މި އަންނަނީ އަސްލު ޞާލިޙު އަނބަކީ މީހަކަށް ލިބޭނެ އެންމެ ހެޔޮ ކަންތައް މި ދުނިޔެމަތީގަ. ހަމަ އެގޮތަށް މި ދީންވެރި ރަނގަޅު ފިރިހެނަކު ތިޔަބައިމީހުންގެ ދަރިއަކަށް ކައިވެނި ކުރަން އައިސް ނަމަ ކައިވެނި ކޮށްދޭށޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ. މި އަޅުގަނޑުމެން ދީނުގަ ހުރި ކަންކަން. މިކަންކަން އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް ބުނެދީ، އަޅުގަނޑުމެންގެ އުންމަތް އެބަޖެހޭ ލަސް ނުވަނީސް ސަލާމަތް ކުރަން. މިއަދު ހަމަ ތި ވިދާޅުވި ފަދައިން މިކަންކަން އަޅުގަނޑުމެންގެ ގާނޫނުތަކު ތެރެއިން މީގެ އަސަރުތައް އެބަ ފެނޭ. ބަޔަކު މިއަށް އިގްނޯ ކުރަނީ ނުވަތަ އެނގިތިބެ އަނެއް ބަޔަކު މިއަށް މިކަންތައްތައް ވައްދަމުން، ވަންނަމުން ދާއިރު އެ މަރުޙަބާ ކިޔަމުން މިދަނީ. އަޅުގަނޑު ތެރޭގަ ފާހަގަ ވަނީ ހަމަ މިކަމުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ތެރޭގަ އެކްޓިވް ވާން އެބަ ޖެހޭ ދައުވަތުގަ މިކަންކަމުން އެވެއާ ކޮށްދީ އަޅުގަނޑުމެންގެ ފެމިލީސްތައް ވާހަކައަކީ އަނެއް މި އަންނަ މި ފިކުރުތަކާ މި ޔޫރަޕް ފިކުރު އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފާހަގަވޭ. މި އަނެއް ކުއްޖާ ގޮސް އެންމެ ބޮޑަށް ހަލާކުވެގެން ދާ ހިސާބުން މިއަދު މި އެނގެނީ. އަޅުގަނޑުމެންގެ ތެރޭ ކުޑައިރު ކުރީ ޒަމާނު އަޅުގަނޑު ބައްޕައިން ވަރަށް އުފާވާނެ ގޭތެރޭ ކޮޓަރިތެރޭ އަބަދު އުޅެންޏާމު. އިނގޭތޯ؟ އެކަމަކު މިހާރު މިއަދު ކޮޓަރިތެރޭ އޮތަސް އޭނަ ދުނިޔޭގައި އުޅެނީ. ދުނިޔޭގެ ހުރިހާ ފިކުރުތައް. މި އަޅުގަނޑު ޕޭރެންޓްސުން އެވެއާ ވާންޖެހޭ ކަމެއް މީ. އަޅުގަނޑުމެންގެ ތެރެއަށް ވާހަކަ ކުއްޖާ އަތުގަ ފޯނު އޮތްހާ ހިނދަކު ކުއްޖާ އަޅުގަނޑުމެން މި ގެންގުޅެނީ މިސާލަކަށް މާލޭގަ ވިޔަސް އޭނަގެ އޭނަ އުޅެނީ ޔޫރަޕްގަ ވޮޝިންޓަންގަ އޭނަ ބޭނުން ހިސާބަކަށް އޭނަ ދެވޭނެ ހުރިހާ ފިކުރުތަކެއް. އެހެންވެ މިއަދު އަޅުގަނޑުމެންގެ ޕޭރެންޓްސުން ވެސް އެބަ ޖެހޭ ހަގީގަތުގަ މި އެޑިއުކޭޓް ވާން ކުދިންނަށް ވާހަކައަކީ މި ފިކުރުތަކާ އެއްޗެއް ކިޔާދީ، އަޅުގަނޑުމެންގެ ތެރޭ އެހެން މީހުން ވެސް މި އަޅުގަނޑުމެންގެ އަންހެން ދަރިންނަށް ވެސް، އަޅުގަނޑުމެންގެ ފިރިހެން ދަރިންނަށް ވެސް އެމީހެއްގެ ޒިންމާތަކާ އެއްޗެއް ކިޔާދީ، މިކަންކަން އެބަޖެހޭ ވަރަށް ރަނގަޅަށް ހަމަ އެވެއާކޮށް މަސައްކަތް ފަށަން. އެހެންނޫނީ މާ ލަސްވެދާނެ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް އުއްމީދު ކުރަން މި ޕްރޮގްރާމުގަ އަޅުގަނޑާ އެއްކޮށް ވަޑައިގެންނެވި ޝޭހު ހަސަން މޫސާ ފިކުރީއާ އަޅުގަނޑާ މި ދެއްކި ވާހަކަތައް ކޮންމެސް ވަރެއްގެ މިކަމުގަ ލިވް އެންޑް ލެޓް ލިވްގެ ކޮންމެސް ވަރެއްގެ އިންސާފް ކުރެވިއްޖެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އަޅުގަނޑު އުއްމީދަކީ އަނެއް އިތުރު ޕޮޑްކާސްޓަކާ އެއްކޮށް އަޅުގަނޑު ވީހާވެސް އަވަހަކަށް އަނެއްކާވެސް ބައްދަލު ކުރުން އުއްމީދުކޮށް ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަޅުގަނޑު ވަގުތު ހުސްކޮށްލެވި ޝޭހު ހަސަން މޫސާ ފިކުރީ އަޅުގަނޑުމެންނާ އެއްކޮށް ވަޑައި މިކަމުގަ ވަރަށް ބޮޑަށް އެހީތެރިވެ ދެއްވީތީ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު.